আজি আমার ছাত্রছাত্রীর নিঙে আজিকার ক্লাস এহান 2 নম্বর ক্লাসহান। পাথারকান্দির ছাত্র যেতা ডাইরেক্ট আমার লগে বহেছি, তানু বারো আমার বাহিরা ভারত বাংলার সমস্ত পৃথিবী জুড়িয়া ক্লাস এহানর লাইভ ভিডিওহান চলেছে। শিলচর, হিঙ্গালা, যত বিভিন্ন জায়গার হাব্বিয়ে সুযোগ এহান পাকা বুলিয়া আমি লাইভ ভিডিওর মাধ্যমে ক্লাস এহান করি। যেহেতু ক্লাস এহান অনলাইনে অর ক্লাসহান হানতে নিয়ামপারা সিনসিয়ার। যেহান ক্লাসহান করতাঙাই এহান অনেক সমাজর প্রফেসর, অনেক বিজ্ঞ মানু হাব্বিয়ে দেখতারাহান। এবং এহানাত আমি যেহান ক্লাসহান করিয়া যিতাঙাই এহানাত যদি কোনো আগো, হুদ্দা ছাত্র নাগই, বিষ্ণুপ্রিয়া মণিপুরী ভাষার গজে যদি কোনো আগো ডাউট থার, কোনো প্রশ্ন থার, উতা কমেন্ট বক্সগর মাঝে আঙকরলে উতার যথোপযুক্ত উত্তর দিতাঙাই। তো আমারে গেলগা কালিকার ক্লাসহান যেহান রবিবারে যেহান শিলচর অসিল, উহানাত হাব্বি ছাত্রছাত্রীর অনুরোধে ব্যাকরণর গজে আমি ক্লাস করেছিলু। যেহেতু হাব্বি ছাত্র ব্যাকরণ এহানর গজহানাত খানি হারপানি মনিতারা, মি ব্যাকরণর গজে ক্লাস করেছিলু। ব্যাকরণ বুলতে আমি যেহান বুঝিয়ার, সাহিত্য ভাষাহানার হাবিত্ত ডাঙর ইম্পর্টেন্ট জিনিসহান তাই তার ব্যাকরণ। কারণ ইংরেজি ভাষাহানও তার ব্যাকরণ উহান যদি কোনো এক্সপার্ট অর, তাহলে ও ইংরেজি এক্সপার্ট হবো বুলতারা। বাংলা ভাষাও বালা, যে কোনো ভাষাহানও বালা, ব্যাকরণহান যদি নেয়র, ব্যাকরণহানর সিস্টেমহান যদি নেয়র, ও ভাষাহান না চলের ভাষা। এবাকা বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান এলপি স্কুলে আমারতা চলিল। National education policy class 8 পেয়া ভাষাহান চালিয়া নিতইগা। ত্রিপুরাতেও আমার ভাষাহান চলের, আসামেও ক্লাস 8 পেয়া ভাষাহান যেহেতু চলতই। National education policy মাতেরতাই মাতৃভাষালো primary education class 8 পেয়া পাকরানি। তে ক্লাস 8 পেয়া পাকরানি medium of instruction অইতই হানতে টিচার ছাড়াতে ভাষাও হানতে না চলতই হানতে টিচার অ্যাপয়েন্টমেন্ট অইতই। টিচার উতাই ছাত্ররে বাগাইতাইগা। আমারতাও সাদে ট্রেনিং সেন্টার আগ্গ আছে এবং ভাষাজ্ঞান পরীক্ষা পর্ষদ আগো আছে। যেহেতু ট্রেনিং সেন্টার এগো গভর্নমেন্টে ইনস্ট্রাকশন দিয়া হঙসেগো। ট্রেনিং সেন্টারর সার্টিফিকেট যেতা, এতা সরকারি ইনস্ট্রাকশনে হঙসেতা। এবং 149 শিক্ষক যেতা চাকরি পেইল, তো ট্রেনিং সেন্টারর সার্টিফিকেট এতা। ও সময়কার মাস্টারও আমি আহিলাম। তো আমি কোনা কছিলু, কিন্তু পৈলাকার অকরার মাস্টার আমি। পাথারকান্দি সেন্টারগত ঘন্টা স্যার প্রিন্সিপালগো আছিল, মি মাস্টার আগো আছিলু ব্যাকরণর। কালীপ্রসাদ ওজা প্রিন্সিপালগো তা নিজে ইনস্ট্রাকশন দিয়া আমারে তারে কিতা, মি যে বাকা সাদে দাঁত ধরিয়া সাদে কালীপ্রসাদ ওজাই হাবি জাগাত বাগাইল। তা এক্সপার্টগো হিসাবে আছিল, আমি টিচার হিসাবে আছিলাম। এবাকা ওজা নেই হানতে ওজার দায়িত্বহান মোরাং দেছি। ব্যাকরণর, আমার গ্রামারর দিকে হান হাব্বি জাগাত, হাব্বি তো হিনপেইতারা জিনিসহান হানতে। তাই বিভিন্ন জাগাত আমি ক্লাস করতাঙাই ব্যাকরণর বিভিন্ন ব্যাপারে। ছাত্রছাত্রী যাহাতে নিজুম মারিয়া। এপে মোর মনে অর অনেক গ্রাজুয়েট শৌ আছি, বিএ পাসতাও আছি, এমএ পাসতাও আছি, হায়ার সেকেন্ডারি পাসতা, minimum higher secondary pass, তার মধ্যে এমএ পাস উঠাইতে পারে। এমন কোন ক্লাস আর গেলে কালিকার class 1 MBA pass আগো আছে। অতএব আমি যে ক্লাসহানাত বহেছিহান ম্যাচিওর্ড ক্লাসহান। যেহেতু মানু বিএ পাস করের মানে ও ইংরেজি grammar expert all. Higher secondary pass করের মানে ইংরেজি গ্রামারে 100% নাইলেও 60-70% এক্সপার্ট ইয়া হরিয়া higher secondary BA pass করতো। তাই মোর ক্লাস এহান মি ও লেভেল উহানল করতৌ। কারণ আমি বয়সে তা 7-8র ছাত্র নাগই, মেট্রিকর ছাত্র নাগই। আমি বয়সে তা টিচারর ইন্টারভিউ দেনাকা বইতা। অতএব ক্লাস উহান উসাদে স্ট্যান্ডার্ড ক্লাসহান অইতই। অতএব আমার বাগাদেনাহানও ও স্ট্যান্ডার্ড উহানল আমি বাগাইতাঙাই। তো গেলে আমি যেহেতু সংস্কৃতর টিচারগো থকইয়া মোরাং জিনিস আহান আছে, মি ইংরেজি গ্রামার দৌড়িয়া লবা। সে ইংরেজি গ্রামার যদি মি কোনোগরে বাগা দেউরি, মি মোর গ্রামারর বই চেয়া, মি জীবনে লেরিক চেয়া লেরিক না বাগা। কারণ আমি তাই লেরিক চেয়া লেরিক বাগাইলে ছাত্রই বুঝানি হিনপেইতারা। যতদূর সম্ভব গ্রাম্য ভাষালো, গ্রাম্য অভিনয়লো, গ্রাম্যলো বুঝাইলে মানু আগো থক্ক বুঝে পারতা। কারণ গ্রামার আর যে ল্যাঙ্গুয়েজহান দিতারা উহান ছাত্র হয় সবসময় হারপেইতে হিনপেইতারা। উহানলো টিচার আগর কর্তব্যহান অইলতাই তি পইলা পাকরিয়া জিনিস উহান এক্সপার্ট অনা, যাহাতে তি লেরিকহান না চেয়া বাগাদে পারা। এবং এবাকা যেতা যেতা আমার শৌ বহেছি, যেহেতু বাংলা গ্রামার স্কুলে না বাগাইতারা, সংস্কৃতে হাবিগই না পাকরতারা হানতে গ্রামারর দিকে আর বাংলা সংস্কৃতর দিকে আর উইক অইতারা। যত বিএ গইয়াও থাক, এমএ গইয়াও থাক। বাংলা গ্রামারহান আমার বাংলা ঠারর বাঙালহান করলেই এমএ পাসে ও থুরথুরি কাপের। কিয়া বুললে? পলিটিক্যাল সায়েন্সলো, ইকোনমিক্সলো বা বিএসসি পাকরেছে, আমার ইগা আছে বিএসসি পাসগো। মেট্রিক পেয়া হে এমআইএল পেইলাতা নাই বা হায়ার সেকেন্ডারি পেয়া কেমিস্ট্রিলো গেলগা, ওতে গ্রামারর মেট্রিকও নাই। পলিটিক্যাল সায়েন্সলো যেগো গেলগা বা ইকোনমিক্সলো গেল। আমি হে লিটারেচারর ছাত্র আর হে আমার তাই লাগের আর আমি পাকরেছিতা নাই। গতিকে এহানর ব্যাপারে আমি সহজ সরলভাবে বুঝতে গেলেগা আমার সমস্ত পৃথিবীহান পাঁচহান জিনিসলো হঙসে। পৃথিবীহান কয়হান জিনিসলো হঙসে? পাঁচহান জিনিস। আমার বডি এগো পাঁচহান জিনিসলো হঙসে, সমস্ত দুনিয়াহান এই পাঁচহান জিনিস। আহানরে মাততারাতাই ক্ষিতি, ক্ষিতি অর্থ মাটি। নাউলে কিয় করে গিয়া বারো পেইতারা এতা। তেজ অর্থ সূর্যগর কিরণহান। অপ অর্থ পানি। মরুৎ অর্থ বৌহান। ব্যোম অর্থ আকাশহান। এহানর বাহিরে আমি থা পারিয়ারতা। এহানরে মাততারাতা পঞ্চতত্ত্ব। অর্থাৎ পৃথিবী এগো পঞ্চতত্ত্বলো হঙসে, আমার বডি এগো পঞ্চতত্ত্বলো হঙসে। অতএব এরে পঞ্চতত্ত্বর দেহগো মরানির পরে বারো পঞ্চতত্ত্বে সামিল অইতই। কিন্তু আমার চেতনা বুলি আত্মাগো যেগো মাতিয়ার, এগো কিন্তু ভগবানরাং থাহেসেগো, জিতেগা বারো ভগবানরাং ফিরিয়া যিতই। বুঝলে য়ারিহান? তাইলে আমার পঞ্চতত্ত্বর দেহগর কামহান অইলতাই ভগবানর উপলব্ধি করা। এবং ভগবানর উপলব্ধি করতে গেলেগা, তি যেসাদে হাদা ওসাদে উপলব্ধি করলে না অইতই, তি ভাষা ঠিক অনা লাগতই, আচরণ ঠিক অনা লাগতই, মনহান ঠিক অনা লাগতই, হাবিতা পবিত্র ইয়া হে তি ভগবানরে ডাকতেগা নাই। নাকিতা? ওহানলো আমারতা পঞ্চভৌতিক দেহাগলো আমি লেরিক তামকরানি উদ্দেশ্যহান এহান নাগই। Education doesn't mean that you will get a job, earn money. That is another thing. রূপা কামানি ওহান, ধীরুভাই আম্বানি পেট্রোল বেচিয়া রূপা লাগসেগো। বহুত এমএলএ মিনিস্টার, জ্ঞানী জৈল সিং বুলিয়া রাষ্ট্রপতি ওয়া আছিল, মেট্রিক ফেল করেছে। অতএব, এসাদে অনেক মানু আছি, এডুকেশন অর্থ উদ্ধার রূপা কামানি না। এডুকেশন এহান তাই মানু আগর জীবনর ডাঙর সম্পত্তি আহান। যেহান তি মরানির পরে পেয়া কামে লাগে। নাইলে তো মানু এতা চাকুরি পেইলা মাই তা লেরিক নতাম পড়লাইস না। কিন্তু রিটায়ার্ড ইয়া বুড়া কালে পেয়া কিতা বা হুনতারা তা থেকে, এডুকেশন লইতারা তা থেকে। এডুকেশন উঠানা নানু কোলে পেয়া এডুকেশন। মৃত্যুর পরেও এডুকেশনর প্রয়োজন। অতএব আমার পঞ্চভৌতিক দেহাগরে ঔরে টটরানি অকরলা। আর ঔরে, ঔরে, ঔরে। নসা, নসা, তি টটরার ঔরে। উঠো, উঠো, উঠো। নাটক রে। এরে আমার চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। কয়হান জিনিস? চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। পঞ্চভৌতিক দেহাগর পাঁচহান জিনিস দিলতা। এহানিল তি জ্ঞান আহরণ করু। চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। এতা জ্ঞান পানার কা ভগবানে দেছেতা। কানে আনরে দেছেতা জ্ঞান হুনানির কা, আহিগরে দেছেতা হবাহান দেহানির কা, জিহ্বা আনরে দেছেতা হবা য়ারি টটরানির কা। আজি যেমন মি জ্ঞান আহান বিতরণ করুরি, তুমি আহিগরে কামে লাগিলাই জ্ঞান হুনার, কানহানরে কামে লাগিলাই, চামড়াহানরে পেয়া কামে লাগিলাই। এহানে তি মনুষ্য আগ হিসাবে পশু আগরাংত আরাক আগরাংত পার্থক্য অনার চেষ্টা করো। পশু আগ এবং মনুষ্য আগর পার্থক্যহান ইলতাই, পশুগই এডুকেশন ল নারের, মনুষ্যগই এডুকেশন লনা পারের। তাইলে পঞ্চভৌতিক দেহগল পঞ্চভৌতিক সম্পত্তিহান প্রভুয়ে দেছেতা, চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক। এতালো তি জ্ঞান আহরণ করিয়া মোরাং ফিরি আয়। আয়, যদি তি এতা না করিয়া পশুর কাম করর, পরজন্মে পশুগ অইতেগা। মনুষ্যত্ব অর্জন করিয়া যদি মনুষ্য অইয়া কাম করর, পরজন্মে তি হবা কুলা পেইতেগা। এহানর কাই এডুকেশন। এডুকেশন অর্থ এহান নাগই যে এডুকেশন লইয়া মানু আগ বেকার থাইতেও পারে। আজি মহাত্মাজি ভারতবর্ষর মধ্যে তা ঔ সময়কার এলএলবি পাস করেছিল, কিন্তু মোর ভারতবর্ষ পরাধীন আছে, হানতে মি পরাধীন ভারতে ব্রিটিশর আন্ডারে চাকরি না করতৌ বুলিয়া আন্দোলন করিয়া জীবনহান দান করে দিয়া বেলা যায়। তার এডুকেশন ঔহান কিতাত লাগিল? তা দেশর স্বাধীনতার কামে লাগিল, ব্রিটিশর গুলামিতে না করলো না। ভারতবর্ষর পয়লাকার আইসিএস অফিসারগর নাঙহান কি নাং? নেতাজি সুভাষচন্দ্র বসু। He was the first ICS educated person in India. ব্রিটিশর আন্ডারে মি চাকরি না করতৌ। আজাদ হিন্দ ফৌজ গঠন করিয়া ভারতর স্বাধীনতা আন্দোলনে জীবনহান দান করলো। এডুকেশন অর্থ এহান নাগই নাই। Swami Vivekananda was the first graduate in India. ভারতবর্ষর পয়লাকার বিএ পাস কুংগ? স্বামী বিবেকানন্দ। সাধু অইয়া পাগুড়ি বাদ দিয়া জীবনহান কাটা দিয়া ভারতর যুবকরে হজাগ করে দিয়া বেলা যায়। মানুষ হইতে চাও, মানুষ হও, মানুষ হও। আজি বিবেকানন্দ যদি নাইল অইস, ভারতীয় মানু সভ্যতা না হিকলাইস। রবীন্দ্রনাথ ঠাকুর ভারতবর্ষর হাবিত্ত নুইপাগরর শৌগ। তার জনমহান হাবিহান দান করে দিল, কুন্তা কবিতা লেখে, এলা লেখে। গতিকে এডুকেশন অর্থহান ইলতাই তি, you have to do something for the society. সোসাইটির কা বুলিয়া খানি মানি করিয়া যানা, ঔহান রিয়েল এডুকেশন। খেয়া পিয়া গরাগ হংকরিয়া মরিয়া যানা, ঔহানতে গুরুগো গাছ খা। ঔহানতে যে কোনো মানু আগ জরম অনার আগে তোর মাতৃগর্ভে ভগবানে তোরে খানারতা দিয়া দেছে। তি চেষ্টা করিয়া পাহিলে থাং মাতৃগর্ভে। মাতৃ যে অমৃত আমি পান করিয়া ডাঙর অইলাং, ঔহানতে মোরেতে মি খেতি করেছিলুতা? না, প্রভুয়ে তি আনার আগে তোর খাদ্য রেডি করে দেছে। থানার জায়গা রেডি করে দেছে। উতার কা তি চেষ্টা না করলেও খেয়া পিয়া যিতে। ঠেলাআলাগো খেয়া পিয়া যারগা, উঠানাত নিকুললে রাষ্ট্রপতিগো যেহান, ঠেলাআলাগো ঔহান। কিন্তু এডুকেশন ঔহান কোনোদিন না মরের। বিদ্যা নাম নরস্য রূপমধিকং প্রসন্ন গুপ্তধনং বিদ্যা গুরূণাং গুরুঃ। বিদ্যা মানু আগর হাবিত্ত ডাঙর সম্পত্তিহান। যেহানরে গুরুদেবরাংত জিঙেগো বুলতারা। অন্যায় এহান অর্জন করতে গেলেগা আমি এডুকেশনে পয়লাকার আমার প্রয়োজনহান ইলতাই ব্যাকরণ জ্ঞান। আমি কোনাকে যত মুখস্থ করেছিলাং, তা আকতাও কামে ন লাগে। পাহুরলাং মেলাগো। আহান দুহানে থইতানে। কিন্তু যেহান তি এইটে পাকরতে গ্রামারহান পাকরছে ঔহান পাহুরতা? না। জীবনহান তি মরতেই দিন ঔহান পেয়া গ্রামার ঔহান পারের ঔগরে এডুকেটেডগো বুলতারা। ইন্টারভিউ আর তোরে গেলেগা, তারে তোরে গল্প ন আংকরতাই। আংকরতাইতা future perfect tense উদাহরণ দাও। মাল্লা। টেন্স এতার মাঝে তো ডেঞ্জারাস টেন্সহান ইলতাই future perfect tense. Present tense, কন্টিনিউয়াস টেন্স জাগা আগুয়া। পাস্ট পারফেক্ট টেন্সে গিয়া দুহান টেন্স সামিল অরগা। ফিউচার পারফেক্ট টেন্সে গিয়া দুহান টেন্স সামিল অরগা। দুই পাস্ট টেন্স যোগ অইলে কোন টেন্স? দুই পাস্ট টেন্স যোগ অইলে যে টেন্সহান অর উহানর নাঙ কি না? ফিউচার, কোন কথা? দুহান পাস্ট টেন্স যোগ অইলে পাস্ট পারফেক্ট, কোন কথা? Past perfect. Yes. উহানলো মাততারাতা গ্রামারলো মানুরে চিনতেইতা। রিয়েল এডুকেশন তেই চিনতেইতা। দুই past indefinite tense যোগ দিলে যে টেন্স হয় তার নাম past perfect tense. যে টেন্সহান আগে অইতই উহান কোন টেন্স? যেহান কামহান আগে অইতই উহান কোন tense? Past perfect. হব্বা করে টরেহি। Past perfect tense দুহান যোগ অইলে, দুহান past indefinite tense যোগ অইলে যে টেন্সহান অর উহানর নাঙ past perfect tense. যে কামহান আগে অইতই উহান কোন tense? Past perfect. এগোটা তো পাস্ট পারফেক্ট। ঠিক আছে। উহানরে মাততারাতা past perfect tense. বারো যেহান পরে অইতই Wuhan past indefinite tense. ভবিষ্যতে দুহান কাম জুড়াইলে উহানরে কোন tense? Future perfect tense. যে কামহান আগে অইতই উহান কোন টেন্স? যে টেন্সহান আগে অইতই উহান কোন tense? Future perfect টেন্সে দুহান ফিউচার টেন্স যোগ অইয়া গিয়া future perfect tense. যে টেন্সহান কামহান আগে অইতই উহান কোন টেন্স? ফিউচার। যে কামহান আগে অইতই Wuhan future perfect tense. যে কামহান পরে অইতই উহান কোন টেন্স? হ্যাঁ? নেভার। উহানকা ইন্টারভিউ তো তাই। Present indefinite tense. এহান 1 লাখ মানুর মাঝে 10গই পেয়াও না তাই। আমি পয়লাত্ত তোমারে মাতিলু এহান স্ট্যান্ডার্ড ক্লাসহান। মেট্রিকে গ্রামার মোরে বাগা দেইতা না, এবাকা মোরে গ্রামার বাগা দেইতা। কিন্তু আমি মেট্রিকে হওয়া হবা করলাম না। তোরে যেবাকা টেন্স আহান করতাই উবাকা পয়লাই ডেঞ্জারাস উহান ধরতাই। কুংহান? Future perfect tense. যে future perfect tense পারে, তারে অন্য কিছু জিগাইবার দরকার নাই। কারণ আসল কঠিন উহান পারে উহান। বুঝলাইতা? তোরে যে কোনো জাগা আহানাত ইন্টারভিউ আহান লই বুললে, পয়লা ইন্টারভিউ আহান লইতই মানু অইছে, তুই হান তোরে কুম্পেই ঠেকানি। মোরে কুমার ভাস্কর সংস্কৃত ইউনিভার্সিটির ভাইস চ্যান্সেলরগই এমন প্রশ্ন আহান করিয়া বহি। নিক্কা পাকরুরি হানা দলগা, কারণ ব্রিলিয়েন্ট মানু, ইউনিভার্সিটির ভাইস চ্যান্সেলর আগর প্রশ্নহান ফাগিহান থা। কিন্তু সুজার ভিতরে ফাগিহানাত বেলাইল তা মোরে। ভাবিলে তা। এমন প্রশ্নহান করলো, মি একদম সুজাহান ডেইলি পারুরি না তুই তুলা। কিন্তু মি যেবাকা ইংলিশলো ট্রান্সলেট করলু পেই তা মোরে অ্যাপ্রিসিয়েট করলো। এ ট্রান্সলেশন এহান ইন্টারন্যাশনাল শিক্ষাবিদ আগই ভুল করেসে মানে তুই শুদ্ধ করলে। ওই ডক্টর স্মৃতি কুমার দার উপরে কাদাত বইয়া মুখ সিধিল। মোরে অ্যাপ্রিসিয়েট করলো ওহান দিয়ে। তাও আমার নিজর মানু ওহান। যেবাকা তা প্রশ্নহান করলো পেই মোরে এহান ইংলিশ কর বুললো পেই, মি ইংলিশহান করলু পেই। তা ইংলিশ ওহান হুনিয়া মোরে মাতলো তা যে your explanation, মোর কথা স্মৃতি কুমার দা হুনে। Your explanation is right. যে মানুগো ভুল বুলেসে ও নাঙ আমি না ধরতু, বিরাট ডাঙর ইন্টারন্যাশনাল মানু। সমাজে আস্তা ভারত পৃথিবীর মানে হমাইতারা মানু অনুবাদহানর লগে কম্পেয়ার করিয়া, your translation is right বুললো। ওরা মানে ইন্টারভিউ যদি তুই বহরগা যে কোনো আহানাত, তোরে হুকাঙ্গি দিসা আহানাত এমন ভাবে কামারিয়া বইতাই, কারণ তা এক্সপার্ট। ওয়ালা মি টেন্সর য়্যারি দিলে তোমারে কিত্তাও আংকরানি না লাগতই। Future perfect tense, মোরে উদাহরণ আহান দেই বুললে ও সব করে আর আংকরানি না লাগতই, he is expert. বুঝাই দেয় আর ইহা। তে মানু আগরে মইতারা তা ব্যাকরণ। এখন what is ব্যাকরণ? কিয়া ব্যাকরণ এহান মাতি হবাইলতা? ব্যাকরণ অইলতাই বি যোগ, আ যোগ, কৃ যোগ, অনট। কয়গো যোগ? বি যোগ, আ যোগ, কৃ যোগ, অনট। অনট বুলে তো আগোহান না পিলাই, তাই মেলাগো বইলাই। ব্যাকরণ, এতারে আমি সংস্কৃতে বাগিয়ারতা। ব্যাকরণ, মানে ব, হ্রস্ব ই হাতা, আ থাইলতা, অকার কিংবা অকারের পর অকার কিংবা অকারবিহীন স্বরবর্ণ থাকিলে উভয়ে মিলিয়া য-ফলা হয়। তে য-ফলা অইলহানতে ব্যাকরণ। অর্থাৎ ব্য মানে, বি মানে বিশেষভাবে যে জ্ঞান আহরণ করা হয় তাকে ব্যাকরণ বলে। অর্থাৎ যে জ্ঞানহান বিশেষভাবে, অর্থাৎ ইম্পর্টেন্স দিয়া পাকরতারা জ্ঞান ঔহানর নাং ব্যাকরণ। তি যদি ব্যাকরণ নারর, এমএসিও পাস না করতে, বিএসিও পাস না করতে, ইঞ্জিনিয়ারিংও পাস না করতে, কিত্তাও না। ঔহানলো শৌ আগরে সব সময় বাগাইতারা তার ব্যাকরণ ঔহান হংকরে দেনা। ব্যাকরণ is the foundation of a student. ঘরগোর ফাউন্ডেশনহান যদি ঠিক থার, ঔ তিন তালাও কর, পাঁচ তালাও কর, ঠিক অইতই। কিন্তু ফাউন্ডেশনহান যদি নেই অর, তাইলে তে খাইঠারর ডেকি লাত খাইতাম নি বুলতেই নাই। আমারে বে খাইয়া রিক্সাহানাত কাইল করি, নাং নাও ধরি কারি, বুড়া মানু, বুধবারর বাজারে আনতে মদ পিয়া আসলা, অনে তো মদ পিয়া। নেশাহানে জবর উপে রিক্সাআলাও মদ পেছে, তাও পেছে গো নাই। আমার তিনাখালর পুলহান পানার আকুয়ানা লাত খাইতাম নি। অর্থাৎ স্পিডে রিক্সাহান না চালার বুলিয়া, জামদালহান দিতু আনরে লাত খাইতাম নি। গামারা না জানলে হাতে দিতে লাত দিতাম নি মানে লাত খাইতাম নি বুলতো হানতে, তাই তাই খেইল নাই জামদালহান। লাত দিতাম নি, বুলতে লাত খাইতাম নি। হাতে জামদালহান কমাই খেইল তা। তাই তাই খেইল না গো। গামারা না জানলে নিজে নিজে জামদাল খানা। বুঝলাই? আর আগো এবারে গিয়া মাতের আমি দেবেন খাইছি, রাহুল খাইছি, তোমারে খাইতাম। বুলে গেলে ডাক্তার বলতে ড্রপিয়া দাম দেখো না। আমারে ডাক্তারও চিনো নি। আমার বেমারি উল লাগি আমি দেবেনরে খাইয়া আইছি। তারপরে রাহুল গুপ্তরে খাইয়া আইলাম, এখন তোমারে খাইতাম। বুলান্তে ডাক্তার বলতে দাঁত পাইল নাই তো। আমি দেবেনরে খাইয়া এই মাত্র আইলাম, তারপরে গিয়া রাহুলরে খাইয়া আইলাম। গত মাসে আমি দেবেনরে খাইছি, তারপরে মাসে রাহুলরে খাইয়া এখন তোমারে খাইতাম। বুললো হানতে ডাক্তারে কয়, তাড়াতাড়ি দৌড় বুললো তা। কিয়া বুলে খাইতাম বুলে হানতে। তুই যদি গ্রামারহান ঠিক না থার, তাইলে তে তোরাং তো হজক খেং বুলতে তোমারে খাইতাম। ওরা জিতই হানতে, হানতে ভাষাহানে ঠিক নেই, ইলাতে ঠিক নেই, তাম করতে লৌতাম। ঔহানলো মাততারাহান যে এডুকেশনর ব্যাকবোন বলতাই ব্যাকরণ। বুঝলাই? ইংরেজি ভাষাহানর ব্যাকরণ এহান ব্যাকবোনগো শক্ত আছে আরো ইন্টারন্যাশনাল ল্যাঙ্গুয়েজ। সংস্কৃত ভাষাহানরে পাণিনিয়ে ব্যাকরণ এহানরে অষ্টাধ্যায়ী, আটহান অধ্যায়লো ব্যাকরণ এহানরে মজবুত করিল আরো। এবাকা সংস্কৃত ঠাকুরা নিয়াও তার ব্যাকরণ ঔহানর স্ট্রং ঔহানে সংস্কৃত ভাষাহান নামরিয়া হাতা। বুঝলাই? ব্যাকরণর শক্তিহান কতি জবর আছে। সংস্কৃত ঠাকুরা হিতা নেই নাই। তো সংস্কৃত ভাষাহান বাদ দিয়া চলে পারতে ইতা না, কারণ তার ব্যাকরণহান শক্ত। বাংলা ভাষাহান international third language in the world। ওয়ার্ল্ডের মধ্যে তৃতীয় ভাষা, শক্তিশালী ভাষাহান হইতে বাংলা ভাষা। কিয়া? বাংলা ভাষাতে ঈশ্বরচন্দ্র বিদ্যাসাগর জন্ম অসিয়া ব্যাকরণহান হংকরে দিল। বাংলা ভাষাতে ডক্টর সুনীতি কুমার চট্টোপাধ্যায়, he was the first chairman of the Asian Linguistic Society। না লেখিও, ভিডিও যারগাগো নাই। বলে গেছে ইতারা ইয়া। বলে গেছে, এটা প্রশ্ন, এটা ইন্টারভিউতে আইতো ইতা। এটা কাপড় ফুটা হইলে তো দিলাই কামা। Who was the first Indian Linguistic Society's chairman of Asia? হুদ্দা ইন্ডিয়ার নাগই। অল এশিয়া মহাদেশর লিঙ্গুইস্টিক সোসাইটির চেয়ারম্যানগো আছিল, ওর নাঙ অইলতাই ডক্টর সুনীতি কুমার চ্যাটার্জি। এতা জরম অসিল আরো বাংলা ভাষাহান ওয়ার্ল্ডর তৃতীয় শ্রেণীর বাংলা ভাষাহান অইলগাতা। কইগো বেপারী আলু বেচলা, কইগো মানুয়ে রিলায়েন্সর কার্ড বেচলা, উতালো জাতহান জিংতা নাঅর। জাতহান জিংতারতা, ও জাত ঔহানাত বিদ্বান উতারেল। এ জাত এহানাত ভুবনেশ্বর সাধু ঠাকুর জরম অসিল আরো। বিশ্বর বুকে আমার বিষ্ণুপ্রিয়া মণিপুরী মিমুত নাইতাইতা। কিয়া? এ সোসাইটি এহানাত ভুবনেশ্বর সাধু ঠাকুর জরম অইয়া ওয়ার্ল্ডর হাবিত্ত ডাঙর তর্কযুদ্ধে জিঙেছিল ঔ নাং ভুবনেশ্বর সাধু। হারপাতা তুমি কোনোগো? ইমে সাধু বাবার ভান্ডারা খেই, কালেকশন দেই, অর্কেস্ট্রাত এলা দেই। নোট করিয়া থই, মোর ক্লাস এহানাত অনেক জিনিস পেয়া যিতারাগা। ভুবনেশ্বর সাধু ঠাকুর ইলতাই ধর্মসভার ইন্টারন্যাশনাল স্বামী বিবেকানন্দর ডেকি বিশ্ব ধর্মসভায় জয় করেছে ঔর নাং ভুবনেশ্বর সাধু ঠাকুর। Not in the Manipuri society, but whole north ইস্টর ভিতরে বৃন্দাবন, নবদ্বীপ, উড়িষ্যা, আসাম, ত্রিপুরা, হাব্বি মিলিয়া যে বিরাট ধর্মসভাহান অইলতা নবদ্বীপে, ঔহানাত তর্কযুদ্ধে তার ব্যাকরণ ঔতা ভাগে নারলাতা। শ্রী শ্রী হরিনাম মঙ্গল বুলিয়া লেরিকহান। ঔহানাত তা যেতা প্রশ্ন তুলিয়া ধরল, তার উত্তর ওয়ার্ল্ডে কোনো মানুয়ে উত্তর দে নারলা, ঔদিনেই ভুবনেশ্বর সাধু ঠাকুর বুলিয়া বিশ্বর মানুয়ে তারে স্বীকৃতি দিলাতা। তারে আমার মানুয়ে স্বীকৃতি দেসিও না। আমার মানুয়ে ভান্ডারা খেয়ারতা, তার সম্বন্ধে মাটি হার নুপাসি। তা আস্তা ওয়ার্ল্ডর ডাঙর ফিগার আগো, ধর্মীয় ফিগার আগো। বাঙালি জাতিতে লক্ষ লক্ষ কোটি কোটি মানু তার ভক্ত। তা আমার মানুরগো নাগো, তা সমস্ত বিশ্বরগো। এসাদে মানুর কারণে জাতহান জিংতা অইতারাতা। ডিউ টু ভুবনেশ্বর সাধু ঠাকুর। মনে থাইতইতা? ভুবনেশ্বর সাধু ঠাকুর সাধুগো নাগই, নামসাপি দিয়া আরতি দিয়া আটাসেও নাগই। বিখ্যাত পণ্ডিত আগো। তর্কযুদ্ধে জয় করেছে মানু আগো। ঔরে মানু তার কারণে জাতহান জিংতা অইতারাতা। তো বাঙালি জাতি আমি যত যেতা বুলিয়াও থাইক, বিশ্বর বুকে ভারতের স্বাধীনতা আন্দোলনে বাঙালিরে বাদ দিয়া তি টটরা বাতিগো। নেতাজি সুভাষচন্দ্র বসুরে কি নরেন্দ্র মোদীয়ে নাকরেরগো, না সোনিয়া গান্ধীয়ে নাকরেরগো, না সিপিএমে নাকরতারাগো? সমস্ত ভারতর মানুয়ে আজীবন য়াকরতাইগো নেতাজি সুভাষচন্দ্র বসু। ঈশ্বরচন্দ্র বিদ্যাসাগরে যেগই বিধবা বিবাহ করইল, বাল্য বিবাহ বন্ধ করল, কুসংস্কার বিরুদ্ধে রাজা রামমোহন রায় গাছি, এতার কারণে বাঙালি জাতি গৌরব করতারা, রূপালা গৌরব করতারা। ঔসাদে আমিও আমার জাতহানর ভিতরে আমি ইন্টারন্যাশনাল ফিগার আগো পাসিগো কুংগো ব্যাকরণে? ওতে ধর্মীয় সমস্ত একসাথে মাতিও কিন্তু হাতে হাতে না। সমগ্র উত্তর পূর্বাঞ্চলে, সমগ্র বিশ্বর মাঝে আমার জাত এহানাত সুনীতি কুমার চ্যাটার্জি সাদানে ইন্টারন্যাশনাল ভাষাবিদ আগো জরমেছে, নাঙহান কি নাং? কালীপ্রসাদ। হারপেয়া থই। আমার জাতহান কোনো বোধ কম নাসি। আমার জাতহানাত কোনো বোধ আমি কম নাসি। কিয়া? এ জাত এহানাত ভাষাহান পানা ইলতা কত ইংরেজিতে? 1996-এ, 99-এর 2 জুনে। শহীদ সুদেষ্ণা শহীদ অইলিগাতা কত ইংরেজিতে? 16ই মার্চ 1996। ওবিসি কমিশনে আমারে ডিক্লেয়ার দিলতা 18ই March 1996, Bishnupriyas are the Manipuris. হায় না অইহান? এহান রেকর্ডে দিয়ারিহান নাই। কিন্তু 1968-এ আমার ভাষাহানলো পিএইচডি করেছে ঔর নাং ডক্টর কালীপ্রসাদ। 68-এ, আজি নাগই। 1968-এ উত্তর পূর্বাঞ্চলের বিভিন্ন জাতিগোষ্ঠী, জাতিগোষ্ঠীর লগে তাল মিলাইয়া যেবাকা অসমীয়া জাতিত্ব বাণীকান্ত কাকতি, মহেশ্বর নেওকগাছিয়ে ভাষাতত্ত্ব যেবাকা তানুর ভাষাহানরকা ভাষাতত্ত্ব লাগের বুলপে অনাদির আদি গোবিন্দের প্রিয় সমাজহান বিষ্ণুপ্রিয়া মণিপুরী। কোনো মতে আমারে প্রভুয়ে আমারে লীনা করেছে। জাগা ধর্মক্ষেত্রে সাধু বাবা জরম অগা বুলিয়া দিয়া পেঠাতেছে। আমি কম অইতা সাধু বাবা আছে মাইত, আমি কম অইতা কোনো করাংত, আমি কম নাসি। কালীপ্রসাদ জরমসে হান্তে আমারতা ভাষার মাঝে আমার কোনোতা কম নেই। কারণ 1968-এ যাদবপুর বিশ্ববিদ্যালয়ে ডক্টর কালীপ্রসাদরে জাতহানর নাঙহানলো পিএইচডি করলগাতা। ও যেবাকা জাতহান নাঙে আর কিহান করতাং না করতাং বুললা সময় বানা। তাইলে তে কালীপ্রসাদ তাই আস্তা সমাজর পূজনীয় ব্যক্তিত্ব আগো। ভুবনেশ্বর সাধু ঠাকুরর পিছেকার স্টেজে এই কালীপ্রসাদ। আমারে কোনো মতে কম না করেছে। নোট করিয়া থই। আরাক কথা। আরাক কথা নোট করিয়া থই। এশিয়া মহাদেশর লিঙ্গুইস্টিক সোসাইটির চেয়ারম্যানগো যেগো ডক্টর সুনীতি কুমার চ্যাটার্জি, উগই আমার ভাষাহানরে ডুমচারালর ভাষাহান বুলে দিয়া গেছেগা। হারপাহাতা ভাল। Bishnupriya Manipuris are the descendants of low caste of Bengalis like Dooms and Charals. Asamiya ভাষাহানরে এ সুনীতি কুমার চ্যাটার্জিয়ে বাংলার উপভাষাহান বুলে দেছে। আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরেও বাংলার উপভাষাহান বুলে দেছে। তার Origin and Development of Bengali Language লেরিক উহানাত। এতা মনে থইও হাব্বি। লাইভ ভিডিও বারে বারে চেইওগা। চৈতন্য ভাগবত সংঘর ইউটিউবগো হাব্বিয়ে সাবস্ক্রাইব করো। চৈতন্য ভাগবত সংঘর ফেসবুক পেজহান হাব্বিয়ে সাবস্ক্রাইব করো। এহান জাতর স্বার্থে হারপেয়া যাইগা। মি মাতুরি কথাতা 100% হাইতা এবং পাকরিয়া হারপেয়া মাতুরিতা। সুনীতি কুমার চ্যাটার্জিয়ে অসমীয়া মানু এতারে তার বাংলার উপভাষা বুলে দিয়া অসমীয়ায় বাঙালিয়ে ঔ থিনা উহান অসে উহান এবাকা পেয়াও থিনাই আছে। এবাকাও অসমীয়ায় বাঙালিয়ে বুলে থিনা আনা হাতায়। বিজেপিয়ে ঝামেলা তা খানিক শেষিয়া দিছে দি কল্লাতা, কিন্তু ভিতরে দে কান্থিয়া নৌলো বসে বা। এবাকাও বাড়িয়া কিয়ান দিতারাগো। এবাকাও জাতীয় পরিষদ, এজিপি, টেজেপি তা খানি আহান কেতের কেতের আহান আছেগো। আমার লগে নেই। এরে সুনীতি কুমার চ্যাটার্জিয়ে আমার জাত এহানরে বাংলার উপভাষা, উহান হুদ্দা না, ডুমচারাল বুলেইল হানতে। আমার মানুতে ঔ সময় শিক্ষায় দীক্ষায় উসাদে নাসি হানতে, বাণীকান্ত কাকতি আহি কিতা আসি সেন্টিমেন্ট উহান নেই অসিল হানতে। বারো আমার জাত এহানতে কালোয়ার সংখ্যাহানে নিয়াম জাতহান। উসাদে মাতলো বুলিয়া সৌ খুরাক গুনি নাই, কার্তা কুমৈ সৌ ইতারাগো, মইজুগো বাদিঙ্গা বুলতারা জাতহান। ও, মাতলো দেখি আনতসে, মোর মারাহান না তো থা। অসমীয়া কিতা ইলে পাগলে দাজা ঠিল নুকুলতারা তা নাই। আমার জাতহানতে গুঞ্জানিয়া আন জবরই আছেগো নাই। কিন্তু একমাত্র হজাক অসিল মানুগর নাঙ ইলতাই ডক্টর কালীপ্রসাদ সিংহ, যেগই সুনীতি কুমার চট্টোপাধ্যায়ে প্রতিবাদ করিয়া লেখলতা। এতা হারপাহতা কুনগই? এ জাত এহানাত যদি বীর পুরুষ আগো জরমইয়া থাইলে তে বলতে ডক্টর কালীপ্রসাদ ছাড়া আর বীর পুরুষ আছিগো জাত এহানাত? যেগই নিজর জাতহানরে গালিয়া দিতেগা, ঔ পৃথিবী বিখ্যাত ভাষাতত্ত্ববিদ আগরে ধমক দিয়া তার কথা উহানরে চ্যালেঞ্জ করে পারের উগো হে বীর পুরুষগো নাই। না মোর খেতিহান মি ধান কাপড়ি বুলিয়া মাইর করিয়া বেইবুনির লগে বিবাটের উগো বীর পুরুষগো থা। মোর বেয়ক চাকরি না করন্তে হাবি দিয়াইলু বুলের উগো হে বীর পুরুষগো নাই। মিতে চাকরি করুরি মি খেয়া দিত, মোর বেয়কে খাক বুলিয়া জানের উগো হে বীর পুরুষগো নাই। না, না, মি চাকরি করুরি মাইতে বাবার বাটনহান মি পুরা পাউরি বুলের উগো বীর পুরুষগো থা। বীর পুরুষগতে উগো, যেগই জাতর কা, বেইবুনির কা, সমাজর কা, নিজরে উৎসর্গ করে পারের উগো না বীর পুরুষগো বুলতা। দাবি করে আশ্রয় করের উগো বীর পুরুষগো। কালীপ্রসাদে উপে লেখলো মাতা, লেখা তো দেখেন তুমি ঘরে গিয়া বারো লেখিওগা। It is quite probable that Kalachhayas are the first cultural race in the valley of Manipur. ইংলিশহান খানি হিনপিলাই পাউরি। সুনীতি কুমারে যেপেইত আমারে ডুমচারাল বুললো, ঔপেই কালীপ্রসাদে মাতেরতা। তি কিসাদে আমারে ডুমচারাল বুলরতা? আর এম নাথ বুলতারা ইতিহাসবিদ ঔ মাতেরতা, it is quite probable that Kalachhayas are the first cultural race in the valley of Manipur. মোর চিকারিও কি মতা? তাতে হাতে হাতে মাতারে, মিলো দিয়া মাতারে, তুমি ওরা হাতে। কি মতা চিকারিগো? হাই, চিকারির মাঝে রাজাগো, আখিয়া মানে খালি কমা উতা। যেতা হোক। আদিতা হানিও লাগে। ঔপেই এরে কালীপ্রসাদে আর এম নাথ বুলতারা ইতিহাসবিদ উগর রেফারেন্সহান আনিয়া মাতেরতা। সুনীতি কুমার চ্যাটার্জি, তি পাকরতা। It is quite probable that Kalachhayas are the first cultural race in the valley of Manipur. Manipur বুলতারা রাজ্য আহানাত মেইতেই মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী। এতার মা কালাছায়া বুলতারাও তা বিষ্ণুপ্রিয়া মণিপুরী। কালাছাই মানে কালীপ্রসাদ ওঝাই ঔহান ব্যাখ্যা করে দেছে। কালাছাই, people living in the plain place. মাড প্লেন প্লেসে থাইতারা উতা খালাসাই। খাইঠারহান হানতে মি খাইঠার পারতারা তাইলে হারপেইতাই। অর্থাৎ পঞ্চবিষ্ণুপ্রিয়া, মাদইগাং এবং কৈরেং খুলাকপা যে মণিপুরে যে আসি, এতা টেঙালাত না থাসি, এতা ট্রাইবেল নাগই। এতা ইলতাই সমতলী মানু, এতারে কালাসাই বুলতারাতাই বিষ্ণুপ্রিয়া মণিপুরী। এতা মণিপুরর সভ্যতা হিকাহিতা, সংস্কৃতিহান দরেহিতা, এরে বিষ্ণুপ্রিয়া মণিপুরী এতাই। মণিপুরর সভ্যতা হিকাসি জাতহান, ধর্ম হিকাসি জাতহান, বিষ্ণুপ্রিয়া মণিপুরী। মনে থইলাইতা, সুনীতি কুমার চ্যাটার্জি চিঠি লেখলতা to Doctor K.P. Sinha, Professor, Gauhati, ঔ সময়তে প্রফেসরগ নাছিল হানতে। Lecturer, Gauhati University, Department of Sanskrit. Me তরা সমাজহানাত ভুল কথাহান মাতেছিলুহান, মি শুদ্ধ করৌরি, এবং আইত্ত বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানরে মি ডুম চারাল বুলেছু, এহানরকা মি তরাং ক্ষমা ভিক্ষা মাগুরি, আতর তালি আহান দেই জোগাড় কর। ঔ দিনহান এশিয়া মহাদেশর লিঙ্গুইস্টিক সোসাইটির চেয়ারম্যানগই কালীপ্রসাদরাং মাপ চেইলতা। মি জীবনে ডাঙর ভুল আহান করলু। কুংহান? বুলে তোর জাত এহানরে মি ডুম চারাল বুললু। কুংগই মাতলতা? এতা উচ্চ বর্ণর ডাঙরিয়া জাতহান বুলিয়া চিঠি আহান লেখেছে, এটিমোলজিক্যাল ডিকশনারি কালীপ্রসাদর উহানাত ছাপিয়া নুকুলেছে। ইংলিশ উহান মি মুখস্থ না করেছু। ইংলিশ উহানর অর্থহানে। তুমি যদি কোনোদিন আহান মোর কথাহান প্রমাণ করানি মনারাই, উতাইলে এহান কালীপ্রসাদ ওঝার এটিমোলজিক্যাল ডিকশনারি এহানাত সুনীতি কুমারর চিঠি এহানাত মাপ চাসে উহান আছে। তাইলে বীর পুরুষ কারে মাততারাতা? মোর সমাজহানরে গালিয়া দিতেগা যেগই বিয়া শাদি বাদ দিয়া লেরিক তামকরিয়া সমাজর ইজ্জত রক্ষা করের উগো বীর পুরুষগ। যেগো 149গো শিক্ষকর মধ্যে কি দেই দিহারা দিয়া বাগা দিয়া চাকরি পেয়াছে উগো বীর পুরুষগ না এতে কুংগো? এরে ট্রেনিং সেন্টার এগর পয়লাকার চেয়ারম্যান প্রিন্সিপালগর নাঙহান কি না? ডক্টর কালীপ্রসাদ। তার কলমগলো সার্টিফিকেট পেয়া মানে 149 এবাকা বেতন পেইতারা। সুদেষ্ণার রকত, কালীপ্রসাদর কলমগ, ছাত্র আন্দোলন, এহানেই বিষ্ণুপ্রিয়া মণিপুরীর উজ্জ্বল নক্ষত্রহান। পূর্ণিমার জোনাকহানর সাদানে জাতহান উবাইলা। গতিকে যে মানুগ ব্যাকরণর দিক এহানাত তা যদি স্টাডি না করলইস, কালীপ্রসাদে তা লেরিক তামকরেছে, কিতালো তামকরেছে তা ব্যাকরণলো। তা দেখলো যে মি ব্যাকরণ এহান যদি হবা করে তুলিয়া না ধরুরি, উতাইলে মোর জাত এহান দিন আহান মি মুতইয়া যিতাইগা। 1974-এ পয়লা বরাক উপত্যকার ব্যাকরণ লেরিকহান লেখলতা কি না? বিষ্ণুপ্রিয়া মণিপুরী ভাষা তত্ত্ব রূপরেখা। লেখিয়া থইও, তাই মনে থইও। লেখলো লেরিক উহানর নাঙহান তাই বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব রূপরেখা। 70-র দশকে বাঙালি জাতির লগে তাল মিলাইয়া, অসমীয়া জাতির লগে তাল মিলাইয়া ইটিমোলজিক্যাল ডিকশনারি লেখে দিয়া জাত এহান নিমুত নানার হাব্বি কাম করে দিয়া গেছেগা বুলতাই ডক্টর কালীপ্রসাদ। এহান ইলতাই আমার ভাষাহানর ইতিহাস। আজি ঔ কালীপ্রসাদ সিংহ গিরকে তার 74-র লেরিক আহান আছে Note on the Term Bishnupriya Manipuri। এই Note on the Term Bishnupriya Manipuri লেরিক উহান আমার সমাজর সম্পত্তিহান। উহান যেগো নাপা করেছে ঔ সমাজ সম্বন্ধে হার নাপাছে। তাই মি হাব্বি সময় মাতুরিহান, কয়টা বাজের উহান সে হে নিয়াম দিলে লও না। 3:30, কয়টা বাজল? 2:45। কয় ঘন্টা? 1.5 ঘন্টা করতাম না কিতা? আই নিয়াম আর হইল, তানু হিপি তাই না। না, নুঙি না, নুঙি পারাই না। আচ্ছা। অতএব, বা রেস্ট আহান দিতাম, আইজা বারো কথা। না, তানু কন্টিনিউ আছিল, হিপি তাই না। আচ্ছা, এবাকা কথাহান ইলতাই। মানু আগো যেবাকা বিদ্যাহানাত হত্তুমৌ সতুয়ালো। হত্তুমৌ সতুয়ালো যদি উবা পড়েগা, উবার পাঙ্কালো ডেঞ্জারাস। পৃথিবী এহানর হাবিত্ত ডাঙর সম্পত্তিহান তাই সৎসঙ্গ। অসৎসঙ্গে সর্বনাশ, সৎসঙ্গে স্বর্গ। আজি মি বুক ফুলিয়া টটরা পারুরিতা সৎসঙ্গ করসরা। কিয়া? কালীপ্রসাদরে পানিলো তুলিয়া হিনা দিয়া তার চরণহান সেবা করিয়া অজা বুলিয়া মি ভক্তি করেসুরা, আজি দশর মুঙে উবাইয়া কথা কওয়াত মি ডর নাপাউরি। কিয়া? মি তার লগে সঙ্গ করেসু। আজিকার মোর জ্ঞান এহানর মালিকগ ইলতাই মোর অজা কালীপ্রসাদ। অজাই যদি মোরে বানা না পেইল, এরা ট্রেনিং সেন্টারে মি বাগাইলু কি? অজাই আশীর্বাদ দেই। মোর বাবা জিংতা ইয়া থাসে হান্তে মি মরিয়া গেলে শান্তিতে। কারণ মানব জীবনর হাবিত্ত ডাঙর সম্পত্তিহান ইলতাই সৎসঙ্গ এবং সৎজ্ঞান আহরণ করানি। তাইলে আমি কি গ্রন্থ পড়িতে হবে? সৎগ্রন্থ পড়িতে হবে, সাধুসঙ্গ করিতে হবে। অসৎসঙ্গ করলে তি কালীপ্রসাদর এসাদে ডাঙর ডাঙর তত্ত্বর ভিতরে হমা নুয়ারতি। কারণ মহাজন যেন গত স পন্থা, মহাজনে আটতারা ঔ পথগ। মহাজন বুলতে কারে মাততারাতা? গ্রেট ম্যান উতাই আটতারা ঔ পথগ। পথ কাহাকে বলে? যেগই যেগদে মনিল আটতারা ঔ আটলে ঔ পথগ নাগই। সাধু ঠাকুরে আটেসে ঔ পথগ, ধর্মীয় পথগ। কালীপ্রসাদ আটেসে ঔ ভাষার পথগ। সেনারিক রাজকুমার গুরু বিপিন সিং আসি গেসিগা ঔ সংস্কৃতির পথগ। আরাক 100গো মানু জরম অইয়াও সেনারিক রাজকুমার অনারতাই, গুরু বিপিন সিং অনারতাই। আরাক 100গো মানু বাঙালি জাতিতে জরম অইয়াও ঈশ্বরচন্দ্র বিদ্যাসাগরর ফাম উহান না পেইতাই, বহু চেষ্টা করলেও চৈতন্যদেব অনারতাই আরাক বাঙালি আগো। বহু চেষ্টা করেও ঈশ্বরচন্দ্র বিদ্যাসাগর অনারতাই। আমার সমাজে কোটি কোটি মানুর ভিতরে মহা অপচেষ্টা করিয়াও থাক, আরাক সুদেষ্ণার সম্মান আহান যেহান আসে ঔহান আরাক আগই কোনোদিন পা নারতাই। কালীপ্রসাদর সম্মান আহান যেহান আসে ঔহান আরাক আগই পা নুয়ারতাই। ঔহানলো আজি যেহান মি ব্যাকরণর আলোচনাহান যেহান করতৌ, এহান ঔ সাধুজন যেগ ডক্টর কালীপ্রসাদ, he was the first research scholar in Bishnupriya Manipuri Society. He was the first D.Litt in Barak Valley. এবাকা পেয়াও তার উপাধি সার্টিফিকেট ঔহান আজি পেয়াও বরাক ভ্যালির কোনোগই না পাসে। তা যেহান মাতিয়া গেসেগা ঔহানই আমার ব্যাকরণহান, তা যেহান মাতেসে ঔহান ফলো করানি ঔহানই আমার উদ্দেশ্যহান। তাই ব্যাকরণ আলোচনার ভিতরে মি হাব্বিরে আহ্বান জানাউরিহান, ডক্টর কালীপ্রসাদ সিংহ গিরকর ভাষাতত্ত্ব রূপরেখা লেরিক উহান, বারো কালীপ্রসাদ অজার ব্যাকরণর লেরিক উহান, প্রত্যেক মানুগর ঘরে ঘরে গীতাহানর সাদানে, বাইবেলহানর সাদানে, খ্রিস্টানর সাদে থইতারা সাদে, আমার মানুয়ে লেরিক এহানি থনা পাকরানি। লেরিক দুহানি লেখিয়া থই। যদি লেরিকহানি না পারাই, আমি রিপ্রিন্ট করতাঙাই। কারণ এহানর না পাকলে note on the term, Bishnupriya মণিপুরী ভাষাতত্ত্ব রূপরেখা, বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ, প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরী পাকরলে বিষ্ণুপ্রিয়া মণিপুরী জাতিহান আমি রক্ষা করে পারতাঙাই নারে নুয়ারতাঙাই। লেরিক পাকরানি পরিবেশ আহান হংকরে দেনা লাগতই, হারপানি লাগতই। তাই আজি ডক্টর কালীপ্রসাদ অজা গিরকে ব্যাকরণর গজে যেতা মাতিয়া গেসেগা, এতা সম্বন্ধে চ্যাপ্টার ওয়াইজ করতে গেলেগা, মি অনলাইন এহানর মাধ্যমে হাব্বিরে আবেদন আহান করুরিতা। যেহেতু মি জাগায় জাগায় আইয়া লেকচার দিলেতে মোরতাও সময় আহানর প্রয়োজন নাই। মি গেলা কালিকার ঔহানাত মাতলু, হাব্বি সবে যদি ইন্টারেস্ট অরাই। প্রত্যেক রবিবারে চৈতন্য ভাগবত সংঘ, আজিকালি মোবাইলে তাতে আউরি সিনেমা চেয়া গেম খেলিয়া লম করতারা নাই, এমবি তা। রবিবারে টাইম আহান রেডি করিয়া মি গ্রামার গজে আস্তা ভাষাতত্ত্ব রূপরেখাহান মি সিরিয়ালি পাকরিয়া আইতৌ, গ্রামার এহান পাকরিয়া আইতৌ। তুমি যার যার ঘরে বইয়া বইয়া রবিবারে 9টা 10টার উপরে হুনো নে। তুমি যদি জুম মারিয়া লাইকও কমেন্টও না দিয়ে মে আ করে মোরে লো দিতে থাইলে তে মোরতাও ঠুকরতই না। লাইক আহান দিলে তে মি দেখতৌ নাই পাথারগাঁও সব হইতেছে হে বুলিয়া। আমি বকতে থাকলাং, তুমি দেখলাই না না দেখলা বুঝলাং, ওই বোধ ওইতই তা। খানি ইন্টারেস্ট অই। উতাইলে কিহান অইতই, মি আর বুলানি উনা লাগিল। বারো অনেক অনেক জিনিস আঙকরানি, আঙকরতে তো অসুবিধা নেই নাই। মি মাগানা মানু বইয়া আছু। পৃথিবীর মাঝে মাগানা মানু আ পেইলে মোরে পেইতারাই। টেকা বুলে মি তাই সমাজর হবাহানর বুলে। মাগানা মানু অইতে গেলে দিনে রাতে না ঘুমজিয়া সুদেষ্ণার আন্দোলন ওরা ওই রাতি বাত না আসি, কিতা করেছি, এমএ পাস করে মানে চাকরি বিসারা গই গই, তা আমি আন্দোলন করাত গেছি ভাই। আন্দোলন করিয়া কই রাতি বিলবাড়ির মানু হারপাসি, থাঙ্গালকির মানু হার, আমি কোনাকে আন হুদ্দ আন্দোলনে তাহলে কাটি না। নির্মলদা ও রাতিহান কুকিস খাই কি কাটিল। তাতে চিন্তা নেই মানু বইল, আমিতে বাতর ভোকে মরিয়ার, তাতে কুকিজ খেয়া আন্দোলন। রাজকুমার কুকিজ আনগা। সেরেলডিগত বইলাং। কই রাতি থাইলাং। এখন বিলবাড়ির মানে বারণ খুলিয়া ধান বানিয়া খোয়াইলা। না হে না পেটে দিয়ার। মাঙানা মানু নাই আমি। মাঙানা মানু কত কথা আছে, কিতার চিন্তা? আংকরতে থাইলে আমি মাঙানা মানু মাততে থাই না। সমাজহান চিন্তা কা। না কিতা? অতএব আমি সিরিয়ালি হাবি হারপেয়া যিতাঙাই। এবাকা মাতিয়া যাউরিগা, আমি হাইলাইট আহান দিয়া যাউরিগা। তো এবাকা আমি যদি কারক অকরে বেলাউরি। কারকে তাতে হাবিও পারো নাই, এখন কারকে হারলো আমি আস্তা দিন আনকম করে না তো। এবাকা হুদা এটা টোটাল ইন্ট্রোডাকশনহান দিতে দিতে ঘন্টাহান যায়। সমাস সম্বন্ধে আমি বুঝাইতো, সন্ধি বুঝাইতো, কত সমস্যা আমার। হানতে এটার ভিতরে আমার সমাজে তুমি এবে টোটাল কতিগো মানু ইতারাইতা? 70গো। 70গো মানুর ভিতরে মাত্রতা মোরতা কলম আগো আছে বুলতে দন্ত্য সরতা না সরতা? স। লৌ দিয়া মাতলে হেলে তে, ঠিক আছে, বলি, তা কোন? স। মোরতা কলম আগো আছে দন্ত্য স না স? স। দন্ত্য স বুলি একটা নুকুলেছে। অ বুলরতা, উতাই যাতা ছিল। নোয়ার কারো দিবে সেনাতে দন্ত্য স ইয়ে করলা গানা। আমার আন্দোলন আর অবৈধ বুললো তাতে দন্ত্য স পার্টি। যত চান্দা দিয়া বান্ধা রাখিয়া লোয়ার পাদে যাতে ফুর্তি করতারা তাতে হাবি দন্ত্য স নাই। ছোয়া ওই ফুর্তি করতারা গো। এবে 70গো মানে মাতরাইতা। মোরতা কলম আগো আছে বুলতে কিগো? স। লোয়ার পার বান্দারা ওরা তা হাসি তা হাবি দন্ত্য স। এবাকা যত আটতারা তা প্রায় দন্ত্য স আটতারা। কিন্তু স তাই হান্না ভিতরে স তাই মাততারা হা। মোরতা কলম আগো আছে বুলতে দন্ত্য স। আতে national education policy. খালি কোনা বল। National education policy. Class 8 পেয়া আমার টিচারে তাই বাগাইতাই, মোরতা কলম আগো আছে, দন্ত্য স। 9-এ গিয়া আমার একটি কলম আছে, দন্ত্য স লেখতাইতা না স লেখতাইতা? দন্ত্য স লেখতাই। তাইলে আস্তা সমাজহান মেট্রিক ফেল করে দিলে দায়িত্বর কা মহাসভার অধিবেশন লোয়ার পাত বয়েছিলাতা? এটা আমি চল চান্দা করিয়া বান্দারা খাইয়াতে সব মেট্রিক ফেল করে দেনার কা? মোরতা কলম আগো আছে, আমার একটি কলম আছে বুলিয়া মেট্রিক দিতেই গো, না মোরতা কলম আগো আছে বুলিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষালো মেট্রিক দিতেই গো? না বিষ্ণুপ্রিয়া মণিপুরী ভাষালো বিএ পাস করতেই গো? না। তাইলে আমার সৌর জীবন নষ্ট করে দেনার অধিকার কাকুই দিল তা? তোর সৌজি পুতরে যদি মেট্রিক ফেল করবা ধর, ভুল বানান বাগা দিয়া, ইয়া করতেই গো? না করতেই। আমার যেতা মাস্টার 149গো বিষ্ণুপ্রিয়া মণিপুরী ভাষায় চাকরি পাহিতা, আমি লেরিক বাগা দিয়া পাহিতা। আমি দন্ত্য স বাগা দিয়া চাকরি পাহিতা না গো, এগো প্রিন্সিপাল কালীপ্রসাদ মাস্টার আগো মি। এবং আমার সবে তাই জনমত আমি উপা করিয়া আহিতা, আমি কলম আগো আছে, করেছে, খাসে, গেছেগা, এটা আমি দন্ত্য স লো না পাকরেছি। অতএব কালীপ্রসাদ যাইও মাতেছে হান, শুদ্ধ বানান আহানলো লেরিক তামকরানি, শুদ্ধ বানান আহান করে কালীপ্রসাদে লেখে দিয়া গেছে। ও বানান উহানি আমার হান। তাই আজিকার দিনে আমি হাব্বিরে হেসা করুরি হান, সমাজে হান জাগরণ করে দেই। খালপার পরগনার মানু যেতা আছি, খালপারে দে হান ঘোষণা করে দেই। পাথারকান্দি, হিঙ্গালা যত মানু আছি আমার সৌরে, যেসাদে আমি লেরিক তামকরেছি, উসাদে বাগাদে না, এবং উসাদেই আমি চলানি, আমার সৌরে নষ্ট করানি, আমি গাঙেদে বরানি নাকতাঙাই। আমি গাঙেদে বরানি নাকতাঙাই। একা বলে ভুল বানানলো সৌরে লেরিক বাগা দিয়া। যদি বানান বর্গের জ না জ? অন্ত্য জ না বর্গের জ? অন্ত্য জ। তাহলে বর্গের জ বলে অধিবেশন করলাইতা কিসাদে? যদি বানান বর্গের জর গ? মানু করে উচিত না করে হতা। দ্রৌপদীর বস্ত্রহরণর দেখি সমাজ আহানর জরম হইতে গাজি আমরা এহান করে পারতারাতা নাই। যদি যেবাকা যেদিন এটা আমার ইমা বাবার, মোর বাপকও মাস্টার আগো নাই। এবে বয়সে তার এক মাস্টারর জিপুত আছি, তার ঘরে মাস্টারর মাই, তুই হিঙ্গারি না গো, সমরজিৎ দাই ঘরে না গো। মাস্টারর মাই তার ঘরে আছে। আমার ইমা বাবা অটোমেটিক মূর্খ হইলাতা। এই তোর বাবা মাস্টারি করে গেছেগা, মোর বাবা মাস্টারি করে, উতাই দন্ত্য স। যদি বানান বর্গীয় জ বাগা বেতন পাসিগো? না আছে বানান দন্ত্য স বাগা বেতন পাসিগো? বাংলা ভাষা আমি না করিয়ার, অমুক ভাষা না করিয়ার, আছে বানান এগো বাংলা কথা। আছে বানান এগো অসমীয়ায়ও ব্যবহার করতারা, আমিও ব্যবহার করিয়ার, বাঙালিও ব্যবহার করতারা। মোরাং আছে কলম এগো বাঙালি আগো লেখলো বুলিয়া বাঙালিগর কলম কথা। না ভারতবর্ষ এগত বাঙালি থাইলা বুলিয়া ভারতবর্ষ এহান বাঙালিরহান থাং? আছে, করেছে, খাসে, এতা বাঙালিও মাততারা, আমিও মাতিয়ার, এতা বাঙালিরও যে সমান অধিকার আছে, আমারতাও সমান অধিকার আছে। ভারতবর্ষে বাঙালি থাইলা বুলিয়া আমি বাংলাদেশি থাই এতা? না ভারতবর্ষে অসমীয়া থাইলা বুলিয়া আমি পাকিস্তানি থাই এতা? না, অসমীয়াই করিছে বুলতারা, আমার মাদই গাঙে করিছে বুলতারা। আমার জাত এহানর ভিতরেও ভাষা দুহান নাই। আহান মাদই গাং, আর রাজার গাং। তে রাজার গাঙর গ্রামার উহান অসমীয়ার লগে মিলের। আমার রাজার গাঙর এহান বাংলার লগে মিলের। অসুবিধাহানতে কিহান? মাদই গাঙ উহানরে তি না বুলতেইগো। করিছে বুলের মাদই গাঙ ও অসমীয়ার ডেকি। করিছিল বুলের অসমীয়ার ডেকি। তাহলে তো বাঙালির লগে তোরতা যদি বিদ্বেষ থাকে থার, তাহলে মাদই গাঙর শব্দটা ব্যবহার কর। মাদই গাঙে যদি করিছে বুলের, তি করেছে না বুলে করিছে বুলে লমিল নাই, উতা বুলে দন্ত্য স দিতেই থা। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহানে চৈতন্য চরিতামৃত না পাকরিয়া লেরিক দিতাইগো? চৈতন্য চরিতামৃতত আছে বুলতে দন্ত্য স দেহেতা। আমার ধর্মহানর লগে বাংলা ভাষা জড়িত, আমার দেশহানর লগে অসমীয়া ভাষা জড়িত। অসমীয়া বাঙালিরে বাদ দিয়া আমি থানাও নোয়ারতাঙাই। আসামর মানুহে আমি অসমীয়ার লগে বিদ্বেষ ভাব করি আসামে থানা নোপারতাঙাই। অসমীয়াই বানা পেইতারা আরো, গৌহাটিগর বুকগত আমার মানু এবাকা নুই আহিতা। কালি যদি অসমীয়াই হারপেইতারা, বিষ্ণুপ্রিয়া মণিপুরী এতাই আমার বানানহান না করতারা বুললে, অসমীয়াই নুকুলো বুললে থা পারতারাইগো? নারতারাই। আমি অসমীয়া নহও দুখীয়া বুলি সংগ্ৰামী নহ'লে নহ'ব। আজিৰ অসমীয়াই নিজক পাহৰিলে অসম ৰসাতলে যাব। কোনে লেখেছিল এহান? ভূপেন হাজাৰিকা। আমিও অসমীয়া। আমি মণিপুরর মানু অইতে পারে, অসমে আছি হানতে আমি অসমীয়া নাগই? আমি অসমীয়ার SCERT-ত গিয়া যদি মাতিয়ারগা, না, না, বিষ্ণুপ্ৰিয়া মণিপুৰীবিলাক অসমীয়াৰ লগত মিল নাই, তেতিয়াহ'লে অসমত কেনে আছে? মি ডিরেক্টরর লগে যেবাকা টটরলু বা, হাদিহান গিয়া লুয়া নাই। হাদিহান SCERT যেগই আমার লেরিক ছাপার তোমার ইন্টারভিউ লইতই ডিরেক্টরর লগে মি বইলু। মোর লগে আরাক দুগো বসিলা। আর বাবুল সোহাগ আছিল, গোপী মিশ্র আছিল, অজয় বুলি আগো, চিক্কাল আগো আছে। ফেসবুকে লেখের উ, দগি মোর লগে বসে। অসমীয়া ডিরেক্টরও কয়, "আপুনি অসমীয়া হয়?" "হ্যাঁ, ময়ো বিষ্ণুপ্ৰিয়া মণিপুৰী হয়।" "আপোনাৰ ভাষাটো আমাৰ ভাষাটো একে।" "হে, কেনেকে?" "কৰিছে বুলি আপুনি কয়, আমিও কৰিছে বুলি কওঁ। আপুনি আহক বুলি কওঁ, আমিও আহিক বুলি কওঁ। আপুনি পিতক বুলি কয়, আমিও পুতক বুলি কওঁ। আপুনি গুচি যোৱা বুলি কওঁ, আমিও গুচি যাগা বুলি কওঁ। আপুনি খুৰা বুলি কয়, আমিও খুৰা বুলি কওঁ। আহক, বহক, বনক, জিলক, এইবিলাকতো অসমীয়াহে। হে, আপুনি কি কথা কৈ আছে? এইবিলাকতো কোনো নকয়।" আৰে, আপোনাৰ ভাষাটো আমাৰ ভাষাটো একেই। গতিকে আপোনাৰ ভাষাৰ যিটো বানান, আমাৰ বানান একেই। উতা বুলিয়াহে খিলঞ্জীয়া অইতেগা নাই। না, না, আমি অসমীয়াৰ লগত মিল নাই। তাইলে লক্ষীন্দ্ৰ সিংহ, তুমি যে 3 কোটি 80 লাখ লৈছা, সেইটোতো খিলঞ্জীয়াৰ টকাহে, সেইটো ঘূৰাই দিয়ক। সেইটো মই বিহাৰীক দিয়া নাই, সেইটো উত্তৰ প্ৰদেশৰ মানুহক দিয়া নাই। আপোনাৰ ভাষাটো যদি হিন্দীৰ লগত মিলে, তেতিয়াহ'লে খিলঞ্জীয়াৰ টকাটো সাহিত্য সভাক দি দিয়ক। কাৰণ সাহিত্য সভাই আমাৰ খিলঞ্জীয়াৰ লগত মিলে বুলি কৈ আছে। এই মানস সিনহা বুলি আৰু এজন ওলাইছে, ক'লা মানুহ এগো, মোটা মানুহ, সেইটো অসমীয়া বুলি কয়, সেইটো খাঁটি অসমীয়াহে। এই মানস সিনহাক দি দিয়ক টকাটো, এইটো খিলঞ্জীয়াৰ কথা কৈ আছে। আজি খিলঞ্জীয়া যদি আমি নামাতিয়াৰ, কেতে উঠলে? খিলঞ্জীয়া যদি আমি এস্টাবলিশ না মনিয়ার, উতাইলে আমারতাহে নঙিয়া জানা। অতিরিক্ত মসিকারি হিন্দি লোক। না, না, না। আরে, যেতাও হং। হাই যা, ঠিক আছে। উতাইলে কিহান অইতই? আমি আসামে আসি মানু থকইয়া, আমি সব সময় অসমীয়ার লগে বন্ধুত্ব করাই। আমার বুদ্ধিমান। আমার ভাষাহানও মাতের নাই। आया है, जाया है। आया है, যায়া আহে। আউরি যাউরিগা। আহি আসু, গই আসু। কুয়ানে খাটিলতা? আহি আসু, আহৌরি। খাটিলতা? আহি আসু, আহৌরি। আখানা না দুহান? গই আসু, যাই আসু, যাউরিগা। খাটিলতা? আয়া হে, যায়া হে, খাটিলতা? এলা দরতা। হাম আয়া হে, তুম যায়া হে। কুয়ানার লগে আহি আসু, গই আসু, খাটিলতা? কুয়ানে কুয়ানে কাদারতা? ওই ডাঙরিয়া, বহ। ওই ডাঙরিয়া, বহেদিক। কুয়ানে, ওই ডাঙরিয়া। হিন্দিলো ওই ডাঙরিয়া বুলতেইগো। হিন্দির লগে মিল বুলরতা। হিন্দিতে লো পারুরি গান, তুমি আমি মাতো নে। ডাঙরিয়া কিতা বুলতারা হিন্দিলো? ভদ্রলোক, না কিতা? কইতে নো পারিয়া। হ্যাঁ? কিন্তু অসমীয়ালো যে কাটাটোতে ভাই উপে। ডাঙরিয়া হেদিক। ডাঙরিয়া হেদিবাং। মাদই গাংলো মাতে বে ডাঙরিয়া আহরাং, জারাং, খারাং, বরাং। ওইতা, আইতা এখন আমার রাজার গাঙে আহিতা। আইলাম, যাইলাম, খাইলাম, কোন ঠারহান? বাংলা সিলটি ঠারহান। আমার ঠারলো মাততা, আইলাং, যাইলাং, খেইলাং, বইলাং, আইলাম, যাইলাম, খাইলাম, বইলাম। কার লগে মিলে এতা? চেকতা হিন্দিলো মাততা। আয়া হে, যায়া হে, খায়া হে, বয়া হে। বয়া হে তো নো মাতরা বল। হিন্দিলো নো পারো, ও কাকা হওয়া নাই। নুয়া তা ক্লাসা। আইলাম, বইলাম, খাইলাম। হ্যাঁ? হাতে আইলাম, যাইলাম, খাইলাম, বইলাম, আইলাং, যাইলাং, খাইলাং, বইলাং। আখানা না দুহান? আয়া হে, যায়া হে। এতার ভিতরে ডর পাসে ওরে, দন্ত্য স পার্টি হে। এতা মিউজিয়ামে ওরে চিড়িয়াখানা থনার দেখি জিনিস আছে। অমাটিকও মানে ডেঞ্জারাস জাত আহান নুকুলে এতা মানে। আইলাং, যাইলাং, খাইলাং, বইলাং। ওই, ইনচেল চাকরিয়া তলে থ। ইনচেল চাকরিয়া তলে থ। ইনচেলহান চাকরিয়া তলে থ। কোন ঠারহান? ওই, আমার ঘরে মিতে বাসা তত্তল কালীবাজার লগ দলু হানতে, আমার ঘরে মাইমা লাগতা মাছ মারাতা আহিলা। হয়, ইনচেল চাকরিয়া তলে থ বুললো হানতে, হই, বুঝি না তো। ইনচেল চাকরিয়া তলে থ বুললো হানতে। চাউরিয়াতে ইনচেলহান জাকারিয়া তলে, জাকরাইয়াহান জাকারিয়া বুলে ওর। সে চাইলে আমার ঠারহান। ইনচেল জাকরাইয়া কলে থ। আরে, এহান আমার ঠার এহান বাংলার লগে না মিলেরতা কুম্পে? খুন ফাতাত কিতা আছে? কোন ঠারহান? ওই, খুন ফাতাত কিতা আছে? কোন ঠারহান? সিলটিহান। কোন পাতাত কিতা আছে? কার ঠারহান? আমার ঠারহান না গো। ওই, তোরে হান কোন পাতাত কিতা আছে? কার ঠারহান? খুন ফাতাত কিতা আছে? কার ঠারহান? আরে কিসাদে আমার ঠার এহান, कौन सा पाता में क्या है বুলতে যাও। কোনটা? कौन सा काता में क्या है? कौन सा पाता में क्या है? ওহানে কাদাইলতা না কোন পাতাত কিতা আছে ওহানে কাদাইলতা? হ্যাঁ? কোনো উদাহরণ নেই। আমার জু এহানেও নেই, সগ উচ্চারণ না করে। আমার জু এহানাত সগ নেই। উতাইলেতে ছাত্র বানান ছাত্র, দন্ত্য স আকারে সা। আমারতাতে সগ নেই হানতে। ছাত্র দন্ত্য স, ছাগলও দন্ত্য স। আরতাতে সবিহানও দন্ত্য স। হাবি দন্ত্য স আমার, আমার জু এহানাত নি সগ সুপৌ নেই। তাইলে তো জুহানাত নেই, তাইলে তাতে গুরু মহিষর বাসাহান অইল নাই। গুরু মহিষর জুহানলো টটতারা নাই। আমি তে জুর মানু না। আমার সমাজ এহান জুলো টটতারা সমাজহান নাগই। জুলো টটতারাতা পশু পক্ষী, মানুয়ে নাগই। তুমি খেয়ালহান থইও। জুর গজে নির্ভর করতারাতা পশু পক্ষী। কারণ তানু লেরিক না পাকরতারা আরো। আমি পশু পক্ষী নাগই। এপে বয়েসে তার ভিতরে মধুমল্ল গোত্রীয় কইগো আত তুলো। আত্রেয় গোত্র কইগো মোরাংত করিয়া, এরা আমার কাকা আছে। কইগো আত তুলো, হয় তুলে। আত্রেয় গোত্র কইগো, এরে আমি আত্রেয়। ব্যাঘ্র গোত্র কইগো? তারপরে ভরদ্বাজ গোত্র কইগো? এতাইলতাই আমার বংশ পরিচয়। আমার জাতে এনা জরম অইতে গেলেগা গোত্র আগ থানা লাগে। পয়লা গোত্রগ বাদ দিয়া জাতর পরিচয় না। উসাদে শব্দতারতাও গোত্র আগ থানা লাগে। যে শব্দগরতা গোত্রগ নেই, বংশহান নেই, শব্দগ লামচাগ। উতা উরে জাত পল্লা করি সমাজে আয়া, লোয়ার পাত আয়া, খুত্তাই বরিতারা উতা। ও, আমার জাতরে তা হাবি নিঙলে তা থইয়া বেজাতি নিঙলা বিয়া করলা করি সমাজসেবী। আমাকে একটু গামছা দাও, গামছা কে দিব? জাতে আনার এতা হাবি নিঙল সবে তারে তি চিন্তা না করলে, এতা হাবি সমাজে আন চিন্তা না করলে। জাত বলে মাইতে মাও হবে না। সমাজে এক হুত্তে, উসাদে ভাষার পিছনেও জাত পরা ভাষা একটা আছে যেতা লোকেই গোত্র না মানতারা উতা। ভাষা লোকেই গোত্র বংশ মানানি লাগতই। যেসাদে, ও গো, হয় তি মানু গো। আমি মহাভারতহানাত কিতা বুলিয়ার, ভাগ্যবতী ভব। তি ভাগ্যবতী গো। কিসাদে মাতিয়ার? এরা একসাথে মাতে পারতই তা। ত্বং ভাগ্যবতী ভব। ভীষ্মদেবই যেবাকা পঞ্চপাণ্ডবরে মারতৌ বুলল। কালিকার সূর্যগ পঞ্চপাণ্ডবে না দেখতাই। ঔদিন ওয়ান কৃষ্ণই মাতলে তা ভীষ্মদেব, ভক্তর বিরুদ্ধে না যিগা। ভক্তরে কোনোদিন আঘাত না দিস, মরতেই। পঞ্চপাণ্ডবরে মি কৃষ্ণ থাইতে মারে কুরানে, তোর ভীষ্ম প্রতিজ্ঞা তোর ঘরে থ। দ্রৌপদীরে মাতল হান, কালি বিয়ান ফইলে বিধবা অইতেই গো নাই, হাই, মি থাইয়া দেখা বিধবা অইতেই। আই মোর লগে। রাতিকার 1টার সময় কৃষ্ণই নিয়া দ্রৌপদীরে ভীষ্মদেবরে হমা দেউরি কথা। ভীষ্মদেব এরে হমাহান নিক্কা দুর্যোধনর মৈলকে পেইরিতা, পেয়া দুর্যোধন না মরেরতা। আজিকার দিনে এনার অন্তর্যামী ভগবানে হারপেইল। মোর দ্রৌপদী, মুই বনক বুলিয়া রাখি বাঁধেসুগ। দ্রৌপদীরে রাখি কুঙগই বাঁধেইলতা? ওয়ালো রাখি পূর্ণিমার দিনে দ্রৌপদীর বস্ত্র হরণেত্ত উদ্ধার করেছে রাখি পূর্ণিমার দিনে। দ্রৌপদীরে। ঔদিন আর আশীর্বাদ দেহিলতা পূর্ণ ভাগ্যবতী ভব। অর্থাৎ পূর্ণ ভাগ্যবতী গো। উপেইর মাঝে দ্রৌপদী মাতলতা মোরতাতে কালিতে বিধবা অউরি গো হানতে মিতে পূর্ণ ভাগ্যবতী গো থেকে হে গনি ভাগ্যবতী গো তারা থাক। ও বাবা তিতে কুঙ্গ? হবে মি তারা কাগরে মাতুরি বুলতে দেবো তে কুঙ্গ? উপেই ভীষ্মদেবই মাতলতা। তরে আনেসে মানু কুঙ্গ? তিতে নাগই, কারণ মি রাতি নুই করুরি কাম এহান একমাত্র অনাদির আদি গোবিন্দ কৃষ্ণ। হাই মোর বেয়কে মোরে আনলতা। তোর বেয়ক কুম্পিতা হেতা, ঔরে বাহিরে আছে। ঔদিন মাতলতা বহক লোকেই পেইলে সাদে বহক লোকেই পানা। যেগর লেইসি কৃষ্ণ করের ঔর বহক ঔ হে বংশহান উদ্ধার করের তা। তাইলে শব্দ যদি হাবিজাবি করর বংশহান নাশ অইতই। যে বহকগই বংশহানর ইজ্জত রক্ষা না করে বহক ঔ তর্পণ দিয়া উতার জিয়া জিপুতে তর্পণ দিয়া ক্রিয়াকর্ম করিয়া বংশ উদ্ধার অইতাই গো। তর্পণ আর মুঙে আহের গো না নাহের গো? তর্পণ উতা কিয়া দিয়ারতা? বংশ উদ্ধার করানির কা। তাইলে শব্দরে তো আমি ভাষাত ব্যবহার করতাম, এতা কিতার কা? ভাষাহান উদ্ধার করানির কা। বংশ জ্ঞাতি নেই, থতাহানাত আহের বুলে লেখতাঙাই। উতা কি ভাষাহানরে চিন্তা করে পারতই গো? নারতই। তাইলে ত্বং ভাগ্যবতী ভব। ভব বুলতে অগ আহেরতা না অসগ আহেরতা? আজি পেয়া কোনো বিষ্ণুপ্রিয়া মণিপুরী আগই তি ভাগ্যবতী গো অস বুলে হিলাতা। আগলি কালিতা। হায়, লোয়ার পার অধিবেশনে হাত দুটা বে। যত বান্দরে হি আট্টারে তা, ত্বং ভাগ্যবতী ভব বুলতে ত্বং ভাগ্যবতী অস। আমার ঠারহান নুকুলেছে, কুংহান। ই ভাগ্যবতী গো অস। মি ভাগ্যবান গো অসং। অর্থাৎ অস গলো মাতলে তে অসং। অসা, বুলে একটা পাথারি গাঙে সাথে বাসা হাতা আমার গাঙে কোনো বোধে নেই। তুই চান্দা দিয়া খবইয়া তা কারে? অসং, অসস উতারে। আমি মাতিয়ার তাই, ওই গো আমার সমগ্র মণিপুরী সমাজে মাদই গাঙেত্ত লাগিয়া রাজার গাঙ পেয়া ত্বং ভাগ্যবতী ভব বুলতে তি ভাগ্যবতী গো অ বুলিয়ার তা। ভব, ভব অগর তামার বাসা। কালোয়ার সংখ্যাহানে দ্রৌপদীর বস্ত্রহরণ পাসি তার। প্রায় ম্যাক্সিমাম আমার জাতে জরম অসে। আচ্ছা, মানুষ অতএব, গ্রামার হান না, ঠিক আছে, গ্রামার জাগা। যেটা just me word clear করিং করে। মানে সেকেন্ড আখান টাইম দে। জিনিস আহান ফলো করিও। মি মহাসভার য়ারিহান দেউরিয়ার নাগই। ইতিমধ্যে গুয়াহাটি রেজিস্ট্রারগই যেবাকা কল করানি অইল দুয়ো পক্ষরে, যেতা লাগেসি পক্ষ তারে মাতিয়ারতা। দুয়ো পক্ষরে কল করিয়া 12 তারিখ, কি মানে? 12 সেপ্টেম্বরে আমি রেজিস্ট্রারলো বসিলাং উপে। জিনিস আহান তানু এহানেই ক্লিয়ার অইলা যে আমি মিথ্যাতা। রেজিস্ট্রারগই তা যা মাতানি তা মাতিয়াও দিল। মানে তুমি মিথ্যাতা আনলিপ করিল আরে। মি চেইতৌ তা একমাত্র ডকুমেন্টসর গজে। ডকুমেন্টস ছাড়া তোমারলো মর য়ারি নেই, আউট বুলেইল। দিনুহান। এরা যে দুর্লভ, লোয়ারপা দুর্লভ সরার যেতা করল তা। আচ্ছা। উতা হাবি থইয়া, মি জিনিস আহানর মানে পয়েন্টে রেফারেন্স টানো ইতা যে, ঔদিন রেজিস্ট্রার, ডিরেক্টরর অফিসত্ত নুকুলিয়া, বাহিরে লগে লগে তানু লক্ষীন্দ্র, দিস লক্ষীন্দ্র বদমাস যেগো। হাতবা হা, কিগো বারো? বদমাস যেগো। এ জাতর 3 কোটি 80 লক্ষ টাকা যে গিরকগো মাংকরেসেগো। ঔ গিরক উগোর গরে তানু যেবাকা গেলাগা গিয়া বোধহয় আধা ঘন্টা নাসে, আধা ঘন্টার ভিতরে তানু কিহান করেসি? বিষ্ণুপ্রিয়া মণিপুরী। এ যে বিষ্ণুপ্রিয়া মণিপুরী শব্দগো, বিষ্ণুপ্রিয়াগো, বড়শি কার্বি, মুদিনী ছয় নিয়, তাইরও স্বীকার। বিষ্ণুপ্রিয়া, বিষ্ণু, নাগইতা। উগরে লক্ষীন্দ্রর গরে বইয়া লগে লগে কিহান করেসি, আমি এহান, মানে, বেলেগ, বেলিয়া, আমি নুয়া করে বিষ্ণুপুরিয়া শব্দ, বিষ্ণুপ্রিয়া ও শব্দ ওরে তানু স্পেলিং চেঞ্জ করে দেসি আর। কিসা করেসি? বড়শি কার্বি, দন্ত্য স, দন্ত্য নর ঊকার নু। জিনিস এহান চিন্তা করিও। খেলাতা খেলতে খেলতে যত না মানে অনাচার খেলাতা খেলতে খেলতে যেবাকা নাতালে পইলা নাই, উপে গিয়া এরে রচনা তানু রচইলাতা যে বিষ্ণুপ্রিয়া শব্দগরে আমি স্পেলিং চেঞ্জ করে দিক। বড়শি কার্বি, দন্ত্য স, দন্ত্য নর ঊকার নু, বিষ্ণু স্পেলিং নিকালা দেইতা। লগে লগে আমার অজয়, আমার যেগো, হ্যাঁ, মিডিয়ার ইয়ে করের উগো, তা লগে লগে এহান সেন্ড করলো আমারাং। যে দাদা আচ্ছা জিনিস আনছে, তানু এহানে এহান লেপ করিয়া, এর স্পেলিং এহানে এহান বুলিয়া, তা ফো করলো আরো, আমি চেইলা, চা, এতা কুম্পে পিয়া ফইলা তারি। মানে, কি কানুন নাগই মেসো, তা বরবাদ অক, আমার জাত এহান বরবাদ অক, বরবাদ করতে কি কি পদ্ধতি আমারতা অবলম্বন করাই লাগে, উতা আমি করি, এহানাত তানু লেপসিতা। হাবিলাই, এতা খানি খেয়াল করবাং হাবিও, যেহেতু হাবিও শিক্ষকতা করতাঙাই বুলিয়া নিজর জাতর ভাষা, নিজর ভাষার, নিজর মানে জাতর ইয়র রক্ষা করতাঙাই বুলিয়া, শিক্ষকতা করতাঙাই বুলিয়া, যে চিন্তাধারা কররাই, কমসে কম এরে জিনিস এতা খানি ফলো করিও এবং সময়ে প্রয়োজনে কামে এ জিনিস এতা খানি দূরেই করে দনির চেষ্টা করিও। এহানি মোর আবেদনহান হাবিরা। হানতে এবাকাতে আমারতা ব্যাকরণর ক্লাসহান চলেছে না? কোনটা অভিজ্ঞতা একটা হমা দিয়া না, এরে স্পেলিং এগো মি পাহুরতৌ আরো। এগো অতি প্রয়োজন আছে। আচ্ছা, ঠিক আছে। হানতে আমারতা যেমন ধর, এরে অ এগো ইলতাই আমার ধাতুগো। অ এগোলো আমি হাবিতা করিয়ার। এহানাত বললে কালীপ্রসাদরে অপমান করিয়ার বুলিয়া, কান্তি উদিয়ার বুলিয়া অগো না করিয়া অস। অগরে অস বুললে সমস্যাহানতে কিহান? অইতই বুললে অসতই। সমস্যাত পড়লাং। লমইন নাই, আরে হান বুঝিক। এখনো এতাই মোরতা কলম আগো আছে। আছে বুলতে সংস্কৃতে আছে গরে অস্তি বুলতারা, আমার আধুনিক ভাষাত আইয়া উগো অচ্ছ বুলিয়া প্রাকৃতর নিয়ম আহানলো আছে অরগা। ওবাই তানু মাততারা হান দন্ত্য স দিক। তুমি তে গ্রামার মাতি সংস্কৃত গ্রামার নারইতাই হানতে। সংস্কৃতে অস ধাতুগো যেগো, এগর অর্থহান ইলতাই আছে। আস ধাতুগো যেগো, ওগর অর্থহান ইলতাই বনা, টু সি। যেমন, আছে বুলতে টু have ইংরেজিতে, আস বুলতে আসন, টু সিট। আসনহান বানানহান দন্ত্য স দিতাঙাইতা না স দিতাঙাইতা? দন্ত্য স। আচ্ছা, আসনহান বানানহান যদি দন্ত্য স, তাহলে আসে বানানহানতে দন্ত্য স নাইতই নাই। আসে উহানে আহান, আসন উহানে আহান নাগই। এহান অইলতাই আমার বানানর সময়। আমি দন্ত্য স না না বুলিয়ার। সমাজ বানান দিতাঙাই পাই, স দিতাঙাইতা না দন্ত্য স দিতাঙাইতা? দন্ত্য স। সর্ব বুলতাঙাই পাই দন্ত্য স। দন্ত্য স যেপেই দেনা লাগের উপেই দন্ত্য স দিতাঙাই। সর জাগাহান যেপেইত আছে উপেই সগ দিতাঙাই। কিন্তু আমার উচ্চারণে সগ নেই বুললেতে আমি ছাত্র বানানও দন্ত্য স দে নারতাঙাই। উচ্চারণহানে না বুললো বুলিয়া আমি বংশ পরিচয় না হারিতাঙাই। বাবাই মোরে গরে গালিল বুলিয়া, আরাক লকেই আনা দিতে ইয়াগো? না। লকেই বংশ তি জীবনে মনিয়া বেড়া দে না। তি আস্তা লকেই আনে তোরে বাড়িয়া বেললো, লকেই তি থানাই লাগতই। কারণ আমার হিন্দু সমাজ এহান, আমার হিন্দু সমাজে লকেই বংশ নেইয়া আমি চলে নারিয়ার, হাব্বিতা নেইয়াও চলে পারতেই, লকেই বংশ ছাড়া চলে নারতেই। খবর এতা, মানু আগো যদি উঠানো নিকালতারা, কুয়া কারে ডাকতেই গো, লকেই বংশ অইতাই গো। উসাদে শব্দ তারতাও লকেই বংশ আছেতা। এতা আউরিতা নাগই, এতা হিন্দু শব্দ। হিন্দু সনাতন ঋষিয়ে তপস্যা করিয়া শব্দতা নিকালাহিতা। Do did done. Work বুলিয়া ইংরেজি শব্দ যেতা আছে তাতা বংশ নেই। ইংরেজি ভাষার বংশ, ইংরেজি মানুরতা বংশ আহিতা। সক্রেটিস কি লকেইগো? গ্যালিলিও কি লকেইগো? অ্যারিস্টটল কি লকেইগো? ইমাদউদ্দিন বুলবুল কি লকেইগো? ফারুক আব্দুল্লাহ কি লকেইগো? আহাতা নেই। কিন্তু হিন্দু অইলে আমার জাতে লকেই আহাতা, হিন্দু অইলে গোত্র থাইতই। গোত্র মানে হিন্দু অইতই গো? নাই, আমার এবে পাঞ্জালির মুসলমান আগো, আমার ঠারহান হবা টটরা নাং না মাতি। দুলসরাই গাঙহানাত গিয়া আমার ঠার এহান এমন ভাবে টটরাছে, বাবা কিসাদে গো থাং বুলে রাতিহান গুঞ্জিয়া বাতু খাছে। সময়তে রাতিতে ঘুমেত্ত উঠিয়া হরিয়াতে বাবা, তিতে খেয়া পিয়া হবাইয়া থাইলে হানতে, বাবা তোর লকেইহানতে গোত্র হতে কি গো বুলতে, আমার গোত্র তো কালা। ধরো। গোত্র কথা মাতে না লোভে, এগো আমার মানুগো নাগো। ঠারহান টটরলে আমার মানুগো নাগো, লকেই গোত্র হারপেইলে আমার মানুগো। উসাদে ঋষিয়ে তপস্যা করিয়া, সাধন করিয়া, শব্দ ব্রহ্ম নিকালিয়া, মানুর মঙ্গলর কা বুলিয়া ভাষা সৃষ্টি করেহিতা। এতা পথে ঘাটে জরমসে তা নাগই হিন্দু শব্দ এতা কি গো? হিন্দু সনাতন ধর্মহান পথে ঘাটর ধর্মহান নাগই। হিন্দু সনাতন ধর্ম লকেই গোত্র এতা পথে ঘাটরতা নাগই। হিন্দু আগো মরলে সমস্ত 33 কোটি দেবতাই খবর পেইতারা গো। মনে থয়। আজি ওহান হার না পেয়া অনেকই জাত পড়তারাগা, অনেকই বেজাতিরান যিতারাগা, বিভিন্ন ধর্মে যিতারাগা, খ্রিস্ট ধর্ম লইতারাগা, ইসলাম ধর্ম লইতারাগা, সার খারনার খারসি। কারণ হিন্দু সভ্যতা, হিন্দু ধর্মহান হার না পেইলার। মানু আগো হিন্দু অইতে কত যুগ তপস্যা, 84 লক্ষ যোনি ভ্রমণ করিতে করিতে মানব জনম তুমি পাইলাই। হাজার বছর মানব জন্মে বিভিন্ন ধর্ম এতা ভুলতে ভুলতে গিয়া হিন্দু অইয়া জরম অইলে। হিন্দু অইয়া জরম অইয়া অনেক হিন্দু ধর্মে জরম অইতে, জরম অইতে, জরম অইতে, জরম অইতে বিষ্ণুপ্রিয়া মণিপুরী অইয়া জরম অইলেগাতা। বিষ্ণুপ্রিয়া মণিপুরীগো সাধারণগো নাগই। এগো জরম অইয়া গোপীগো অইতারাগো না। চেকটা পাথারকান্দির টাউনগত গোপী আগো নিকালেইতা ভট্টাচার্য। ভট্টাচার্য গোপী দে হতা? না দাস গোপী দে হতা, না গোয়ালা গোপী দে হতা? হিন্দু তে হিন্দু আনতে। একটা গোপী খুঁজাত আইছি আমি পুতনি বাগানে বুললে, গোপীটা কি জিনিস না বুলতাই? খারাপ না পিও। না, না। মোর ইয়ারিহান খাইয়া খালি খা। বড় মানুষ বড় সাথে খালি আহিতাই নাই। না, না। বড় ইয়ারিহান খালি ইয়ানো না দো। আমরা তো হিন্দু, সব বৃন্দাবন যাই। তে বৃন্দাবনে গোপী থাকে। তে আমারে একটু পাথারকান্দি বাজারের ভট্টাচার্য গোপী কইতা, দাস গোপীকে দত্ত গোপী কইতা দেও। ইতা গোপীও দেইনি। তাইলে ভট্টাচার্য বাঙালি হিন্দুগই, দেশোয়ালি হিন্দুগই যেতা আসিতাই আমার মানু হিন্দুয়ে সমান অইতাইতা? পত্নী বাগানে রথ আসুলতারাগো। ঔহানতে দেই, আসুলতারা, আহুলতারা বিভিন্ন জায়গা। কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী রাসহান নাচে আর জাতহান। রাধাকুণ্ডর মাঝে আর জাতর নাং নাছিল রাধা মাধব চিনতারা। এসাদে সভ্য জাতি আহানর ভাষাহান কি অসভ্যভাবে লেখানি, অসভ্যভাবে টটরানি থকতা? জুহানলো টটরতাঙাই, জুহানাত নাহের। আরে তোমার জুর প্রবলেম অইছে তে আমি কিতা করতাম? তোর জুহানাত আছে প্রবলেম, ঔহান তি অপারেশন করনে কিতা নেই করগাবে না, আমারে দেখে আহি করতা। না, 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 আমি মহাসভার সমাজর পাই পার্লামেন্ট গ্রহণ করে দেছিগো। বানানা আমি লেপ করেছি, জু নেই মানু এতাই। আমার জুহানাত না করলো হানতে, সমাজহান আমি জু বদলেই। আছে বুলতে ছদে জু না করে। উতালে শনিবার বুলতে তে দন্ত্য স দিতেই গো, ঔহানও জু না করলো বুলবে না। শনিবারে তালব্য শ। দেখতো তাতে জুহানতে হুতা দন্ত্য স না শুনতে শনিবারও দন্ত্য স দে। সগর বেলায় দন্ত্য স দিলে তে শনিবারও দন্ত্য স দাও। আর কোন স নেই, মে দন্ত্য স। দন্ত্য স বলো শুট। শনিবার, রবিবার হাব্বি দন্ত্য স শুটা। মানুষ বুললো বুদ্ধি স না দে দন্ত্য স দে, কারণ জুহানে না করলো হানতে। ঔহানলো ঋষিয়ে, মুনি ঋষিয়ে মাতেহিতা শব্দ ব্রহ্ম। শব্দ কি বলছো? শব্দ ব্রহ্ম। চৈতন্য মহাপ্রভু শিক্ষাষ্টকম লেরিক ঔহানাত মাতেহেতা, হরের নাম, হরের নাম, হরের নামৈব কেবলম। শব্দ আগর শক্তিহান অইতাই হরিনাম। তাই যে হরিনাম ঔহান কৃষ্ণ ও করেছি কারে বুলিয়া আমার সমাজে কৃষ্ণ বুলিয়া তো না, কৃষ্ণ বুলিয়া তা। কৃষ্ণ উতারে যে কালি তো হরে কৃষ্ণ, হরে কৃষ্ণ বুলানি করবে না। আজি বিয়ে কোনো আগই, আরতি আগই মাটি হবা কয়লা দিলি আর এখন সূত্রধারী আন মাই পাথারি গাঙে দেখি তা তো দেখার নাই। আজি বিয়ে কোনো আগই হরে কৃষ্ণ। আজি বিয়ে কোনো আগই দেশি না তা। না, না, আমার সূত্রধারী তারে অনুরোধ আহান করো, দয়া করিয়া, জুহান ঠিক করিয়া মাতে, হরে কৃষ্ণ। ইমে হাবিও কৃষ্ণ, কৃষ্ণ হেলা ছুটেছিল না গো। তাই বুলে কৃষ্ণই আমারে গালাহি থাং। না গালাসে কিয়া? মোর সব ওই হান্না পিয়া জুয়ানে দিছে দিব পারে সে কথা নাই। মোরাতে কিন্তু মূর্তিগত না বাগাতে নাই, করে শিকার লেখেন না। উয়া কিতা বুলি তা? উয়া এটা লাগো। কিতা এটা মা? পার্সোনাল তো রে। আজি পেয়া ভগবানে আমারে রক্ষা করিয়া থহে তা। মাতে কৃষ্ণ বুলল না সব হেতা কিয়া? সবে তাই হার না পেয়া, সৌগই হার না পেয়া। কগ্গত থাইয়া মাঙ দিল বুলিয়া সৌগ পহরি বেলতে গো। সেই কাজি পেয়া কোন নিগল থান সৌগ মাঙ দিল বুলিয়া পহরি বেলাসি গো। আহরাইতা, বেলাইতা কোন গই। না বেলাসি কৃষ্ণ দেখে তারে কৃষ্ণ না বুলে বুলে বেলতইতা। তাতে তোর মালক করে তো চিনব নাই। হরে কৃষ্ণ না বুললো বুলিয়া তবে পহরি বেলতই গেথা। মোর সবে তাই হার না পিয়া কৃষ্ণ কৃষ্ণ বুললা। লেখতে তে মোরে কৃষ্ণ লেখি তারা নাই। মূর্তিগত না বাগা দেছি না। এবার যদি সূত্রধারী ওই আয়া হরে কৃষ্ণ না বুলে বুলে হবাকো থাপন থুপন দিয়ে কালি শুনু বসে দিলে সূত্রধারী পিতি বিচারিয়া। তিতে যাবি দে কৃষ্ণ কৃষ্ণ বুলুরিতা। বুলে যত সূত্রধারী তা আমি বার্তন বন্ধ নাই তাই। রাসেই বন্ধ হইতই। কারণ আগ সূত্রধারী কৃষ্ণ না বুলতারা। হাব্বে কৃষ্ণ। তাই উচ্চারণ আর মোরতাই দিছে দি কইল বুলিয়া। ভগবানে না সবাইতে তি সভা করা কুঙ্গ। মোর ভগবান গয় মোরে কৃষ্ণ না বুলতে না সবসে। কিয়া বুলে মোর ভগবান গয় মাতের তা ভাবগ্রাহী জনার্দন। তি যেসাদে মাতিয়াও থাক, তোর বাপহানতে শুদ্ধ সে নাই। লেখতে শুদ্ধ লেখিস, উচ্চারণ যেসাদে করিয়াও থাক। উচ্চারণলো বানান। উচ্চারণলো বানানে তা খাই ঠারে লেখিস, নাররু বানান। আসিন তালাও চাকচারে বা, যেসাদেও লেখ, কারণ তেও নারর, মিও নারর, ইয়াতে যেসাদেও লেখ নে। মি ট্রেনে আটরি পে খানি আহিক, মোরাতে কোনো গই ওট কেরেলিয়ান গো বুলতারা তারা, বঠালাই খালাই। বেঙ্গালুরু যাবি পে, তানু মনে করা দেয়, তানুর উপর পুরা মোর লগে মিলেছে আর। আমারতা যে আমার সুবিধাহান আছে, আমার রাজকুমার কাকা আছে, আমার সুবিধাহান আছে। তোমারতা অসুবিধা আছে, তুমি যেপেইত গেলেগাও, কালা দেশ উহানাত রাখিতারাই। কিন্তু আমার এবারে খুড়া নেই। বিহারে গেলেগা বিহারি, দিল্লিত গেলেগা দিল্লি। মি পুনাত গিয়া চাউরিয়াতে পুনারও তা হাব্বি মোর সাত পাঁচ। মোর বেজার নেই। মোর রূপেহানলো মি কতি আর ওসার বাহ। ওই মা ভগবান, এ রূপে আর কি হবো? আর কতি পুণ্য করে দেছে রূপহান। যেখানে গেলেও ভাই পাওয়া যায়। তোর লাগে আর নুকুললে যেপেইত গেলেও ঝামেলা। উহানলো ভগবানে মাতেরতা, যদি মানুষ হইতে চাও, কালা হইয়া জন্ম লও। রাধাই উহানলো মাতেছিলিতা, হে কৃষ্ণ, তুমি কালা হইতে থাকো। কালা মানুষকে আমি ভালোবাসি বুলে তো কালা করতে ঝামেলা নেই আর। বুঝাই যায় আর ইহা। অতএব আমার সমস্যাহান ইলতাই, ট্রেনে না যিতেগাতে কেরালিয়ান মাদ্রাজি তাই পাবে। আরে শুনতে পান, পান, চল, মেয়ে তানুতে মনে মনে চাইলো আমার মানু। আমার হন্ড্রেড পান, চল, পান। মেয়ে মহাবিপদ, আর হন্ড্রেড পান, পান। ইয়ো, তাহাতে মাত্র হন্ড্রেড পান। তারা মুসলারি। কিন্তু ভাষাহানর গুণহান আছে। বেঙ্গালোরের উতাই, হেন্ডারে, পেন্ডারে, ছেন্ডারে বুলিয়া আমার মানু উতাই হিপিতারা, আমি কি, বন্ধ, বন্ধ, বন্ধ। সব নাই আমার ঠারহান টলে হাপিতারা। মিয়া বেঙ্গালোরে যতদিন পরোটা খাসু, চা খাসু, আমার ঠারহান হব্বাকো হাপিতারা। চা হান, টাকা পা হান চালা করে যাবে। হব তো মো চা দের। কিন্তু ইংলিশলো মাতলেও না বুঝতারা, বাংলালো না বুঝতারা, আমার ঠারলো পরোটা প্লেট আহান দেবে না চালাক কর। বন্ধু বান্ধব তা কই বুঝলো বড় হয়ে গকালে পরোটা প্লেট আহান। হিন্দিলো মাতলে নৌবে। ওয়ালা বিজে দা এরা ভাষাহান সমস্যা রূপে আমার ঠারহানলো চলো। এহানতে কিহান বুলিয়া করো, হান চালাক করা আইলে আইবে না, গেলে হেলা। এহানতে সুরে হতে হাবিলো মিলে, তারা না পান্ডা, চান্ডা, পান্ডা, পান্ডা। এ তারা সুর করতে আগো না। চালাক করা আইলে আইবে না, দিতে তুমি না। গতিকে ভাষাটার অনেক গুণ আছে। ওয়াল্লো, আমি সবসময় চিন্তাঙাই হ্যাঁ, বংশ পরিচয়লো যেসাদে আমি আমার বংশ টিকিয়া থসি সাদে, সংস্কৃত শব্দ এটাও বংশ আকিয়ান আছে। বংশ মানে কিতা? ধাতু, ধাতু। সংস্কৃত ধাতু না বুলতারা। বেইনঙর গাজ্জারে বেইনং ধরতই। বেইনঙে পঙিতর না ধরের। শনিবারে তালবস্য হইতই। কোনোদিন শনিবার উহান সোমবার নাগই। সোমবারে দন্ত্য স, শনিবারে তালবস্য। উচ্চারণহান শনিবারও যেতা, সোমবারও উতা, সাত্র উতা। সাত্রর বেলায় ছ, শনিবারের বেলায় তালবস্য, সোমবারের বেলায় দন্ত্য স। এহানে আমার বানানহান। তাইলে ইন্টারভিউর মাঝে যদি বানানহান করতারা, যত দন্ত্য স হিকে এটা আমি বাকরি গিয়ে আনকু। তাই আজিকাল তো আছে, আমি পেলাম করি। ইউনিয়ন পারা লৌ দেবের লোক। আর আমার নিঙল সীতা হিপিলা পাউরি। হিপিলাই না। আনতে ক্লাস আর লবইতেগা আমার তা জিনিস আর লাগে। এহানর ভিতরে কোনো প্রশ্ন থাইলে আংকরে পারো। যদি কোনো কথা প্রশ্ন থাক, আংকরো, এন খুলে দেন। কোনো কথা প্রশ্ন হাতা? খুলে দে। নালম করিস। ওরে খুলে দে। এ, কোনো কথা প্রশ্ন থাইলে আংকরো। কিতা করতে? না, না, তুই বাড়া, ঝামেলা। এটা কি লক্ষ্মী কথা? আমি বাচ্চা দা মরিয়া। আরে, আমার নিঙল সব দূরে দূরে তা আছি, উড়ে ইয়ারিও করলা। কোনো কথা, কোনো দান করিল তা হাতা। আংকরিল তা সুখ নেই। উতাইলে তুমি লাজ পেয়া না আংকরলে। ঘরে গিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ফেসবুকত যতগো রিকোয়েস্ট দিতারা আমি অ্যাকসেপ্ট করতৌ, ঘরে গিয়া খবর পেইতৌ। একরম, একরম। যদি কোনো কিছু আংকরানি মনিলে কমেন্ট বক্সত আংকরিও। বারো শ্রীকৃষ্ণ চৈতন্য ইউটিউবত সাবস্ক্রাইব করিয়া বারে বারে চেইও। বারো লাইক কমেন্ট দেনা না পাহুরিও, কিয়া বুললে তুমি চারাই না না চারাই ঔহান মি হারপেইলে হারৌ অইয়া তোমারে বাগাইতৌ। এহান মাতিয়া হাব্বিরে মি শুভেচ্ছা জানাউরি এবং জাতর ভাষা, সাহিত্য, সংস্কৃতি হাবি হারপেই এবং ভবিষ্যৎ তোমারতা উজ্জ্বল অক, এহান সুদেষ্ণাই কৃপা করক। জয় শহীদ সুদেষ্ণা কি জয়, বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। এহান মাতিয়া পেলাম কলো।